އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން މޯލްޑިވްސް ދުރާ ގާތުން އަދި ރާއްޖޭގެ ކަންކޮޅުތަކުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް ވެސް ހަމަ އެދެން. އަޅުމެންގެ ޕްރޮގްރާމް މިއަދު ހާއްސަކޮށްލަނީ ނޫނު އަތޮޅަށް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ހަމަ މި ރައްޔިތުންގެ ފަރާތުން އަންނަ ބައެއް މި ކަންކަން އަޅުގަނޑު އޮޅުންފިލުވާލަދޭނަން. ބައެއް ފަރާތްތަކުން އަޅުމެންނާ ގުޑް މޯނިން މޯލްޑިވްސް ޓީމާ ސުވާލު ކުރަމުން ދޭ ކީއްވެގެންތޯއޭ ޒުހުނަތުމެން އަބަދު އެމްޑީޕީގެ ކެންޑިޑޭޓުން ގެންނަނީ. އަޅުމެން އެއްވެސް ގޮތެއްގަ ތަފާތު ކުރުމެއް ނެތް އިނގޭތޯ. އަޅުމެން ހަމަ މަސައްކަތް ކުރަމުން ދަނީ، އަޅުމެން ހަމަ ވަރަށް މަސައްކަތް ކުރަން ޕީޕީއެމް ކެންޑިޑޭޓުންނާ ވެސް ހަމަ ގުޅޭތޯ. އަޅުމެންނަށް މި ހަމަ އެއްބާރުލުން ދޭ ގޮތަށް އަދި ޕްރޮގްރާމަށް ފަސޭހަފުޅުކޮށް ވަޑައިގަންނަވާ ބޭފުޅުން ހަމަ އަޅުމެންނާ ގުޅޭ ހިސާބުން އަޅުމެން މިދަނީ ފުރުސަތު ދެމުން. އެހެންވީމަ އެއްވެސް ގޮތަކަށް ތަފާތު ކުރުމެއް ނެތް. އަދި ސިޔާސީ ކެންޑިޑޭޓުންނެއް ނޫން. އަޅުމެން ހަމަ މުސްތަގްބަލްގަ ރާވާފަ އޮތީ ހަމަ ރާއްޖޭގެ ކަންކޮޅުތަކުން އާންމު ރައްޔިތުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނެ އިނގޭތޯ. އެހެންވީމަ ގުޑް މޯނިން މޯލްޑިވްސްއަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު ފުރުސަތު ދޭނެ ޝޯއެއް ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މި ފުރުސަތުގަ އަރުވަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މިއަދުގެ މެހުމާން ހުރީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެކަމަކު އަޅުގަނޑު ވަގުތު ހަމަ ބޭކާރު ނުކޮށް ހަމަ އަޅުމެންގެ މިއަދުގެ މެހުމާނަށް ފުރުސަތު އަރުވާނަން. މިއަދު އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އެންމެ ފަހުން ބޭއްވި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ބޮޑު އަޣްލަބިއްޔަތަކުން އިންތިހާބު ކާމިޔާބު ކުރައްވާ މި އިންތިހާބީ ރައީސެއްގެ ގޮތުގަ ނޫނު އަތޮޅު މި ކައުންސިލް ރައީސަކަށް ހޮވިވަޑައިގެންނެވި ބޭފުޅާ މުހައްމަދު ބަޝީރު. ބަޝީރު. އާދެ. ކޮބާ ކިހިނެއްތޯ؟ ރަނގަޅު، ރަނގަޅު ޒުހުނަތު. ގުޑް މޯނިން. ގުޑް މޯނިން ބަޝީރު އަދި ނޫނު އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފެނިގެން ދިޔައީ އެމްޑީޕީގެ ޕްރައިމަރީގަ ވެސް ހަމަ ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ބަލާއިރު ބޮޑު ފަރަގަކުން ކާމިޔާބު ކުރައްވާ މި ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ރޭހަށް ވެސް ތި ވަޑައިގެންނެވީ. ދެން ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ނަތީޖާ ބަލާލާއިރު ވެސް ހަމަ ވަރަށް މި ބޮޑު އަޣްލަބިއްޔަތަކުން، ވަރަށް ބޮޑު ރައްޔިތުންގެ ވޯޓަކުން މި ހޮވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ހަމަ މި ފެނިގެން ދިޔައީ. ގުޑް މޯނިން މޯލްޑިވްސް ޓީމްގެ ފަރާތުން އަދި ހާއްސަކޮށް ޒަވީން މީޑިއާ ހައުސްގެ ފަރާތުން ނޫނު ކައުންސިލް ރައީސަށް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. ހަމަ ކާމިޔާބީއަށް އެދެން. ޝުކުރިއްޔާ. އަދި މިކޮޅުން ވެސް ހަމަ މި ޝޯއަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ދެން ހަމަ މި އުފާކޮށްފިން އަޅުގަނޑަށް ތިގޮތަށް ބައްދަލު ކުރީތީ. އަޅުގަނޑަށް ހަމަ ޔަގީން ނޫނު އަތޮޅުގެ ރައްޔިތުން މިހާރު ތިއްބަވާނީ ކެތްމަދުވެފަ. ރައްޔިތުންގެ ވަރަށް ފޮނި އުއްމީދުތަކެއް، ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮތީތީ ބަޝީރު ތި މަގާމަށް ގެންދެވި. އަޅުގަނޑު ހަމަ ވާހަކަ ދެއްކުން ރައްޔިތުންގެ ފަރާތުން ހަމަ މި ވަރަށް ބޮޑަށް މި ބަޝީރަށް މި ސަޕޯޓް ކުރާކަން އަޅުމެން އެނގިގެން ދިޔަ. މި ވަގުތު މި ނޫނު އަތޮޅުގެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖެއް އޮންނަމަ ހިއްސާކޮށްލާން ފުރުސަތު އަރުވަން އިނގޭތޯ އެންމެ ފުރަތަމަ ވެސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަތޮޅު ރައްޔިތުންނަށް. އެއީ މި މުޅި ރާއްޖޭގެ ކައުންސިލް އިންތިހާބުގެ އަދި ޚާއްޞަކޮށް މާލޭ ކައުންސިލް އިންތިހާބުގެ ނަތީޖާއަށް ބަލާއިރުގަ އެމްޑީޕީގެ ޕޮޕިއުލާރިޓީ ތަންކޮޅެއް ދަށްކޮށް މިއުޅެނީ. އެހެންނަމަވެސް، ނޫނު އަތޮޅުން ވޯޓް ލާން ވެސް 80% ރައްޔިތުން އެބަހުރި ނުކުމެފަ. އާންމުކޮށް ކައުންސިލް އިންތިހާބުތަކުގަ ވޯޓް ލާން މި ނުކުންނަނީ 60% ރައްޔިތުން. ކައުންސިލް އިންތިހާބުގަ މިހާ ބޮޑު އަދަދެއްގެ ރައްޔިތުން ވޯޓް ލާން ނުކުމެ، ނޫނު އަތޮޅު ކައުންސިލަށް ވެސް އަދި ނޫނު އަތޮޅު ރަށްރަށުގެ ކައުންސިލް ކެންޑިޑޭޓުންނަށް ވެސް ވޯޓް ދެއްވާ ރަނގަޅު އެހާ ގިނަ އަދަދެއްގެ ރައްޔިތުން ވޯޓް ދެއްވަން ނުކުންނާނެ ކަމަށް މި ބަލަނީ ކައުންސިލާ ދޭތެރޭ އުއްމީދު އޮތީމަ. އެހެންމަ މި އަޅުގަނޑު ރަނގަޅު ނަތީޖާ ނެރޭނެ ކަމުގެ އުއްމީދެއް އޮތީމަ ކަމަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ހަމަ މިހާރުއްސުރެން ފަށާން މިއުޅެނީ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. އަދި މި މަސައްކަތުގަ ތި ހުރިހާ ރައްޔިތުންގެ ބައިވެރިވުން އެކި ގޮތުގަ އަދި ހިފޭނެ ގޮތްތަކާ އެ މޮޑެލްއެއް އަޅުގަނޑުމެން ގެނެސްދޭނަން ހަމަ ބައިވެރިވެވޭނެ ގޮތްތަކެއް ވެސް. މަސައްކަތް ފައްޓަން މިއުޅެނީ އަޅުގަނޑުމެން ރަސްމީކޮށް އަދި ނުފެށުނަސް. ދެން އަޅުގަނޑު ޕްރޮގްރާމްގެ މައިގަނޑު މި ވާހަކައެއް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ބަޝީރު ސީދާ އަމިއްލަ ގޮތުން ވެސް އަދި ގުޑް މޯނިން މޯލްޑިވްސް ޓީމްގެ ފަރާތުން ވެސް ކޮށްލަން ބޭނުންވާ ސުވާލެއް އެބަ އިނގޭތޯ. ދެން ސިޔާސީ މަސްރަހަށް، ރާއްޖޭގެ މަސްރަހަށް ބަލާލާއިރު މިދުވަސްކޮޅު އެންމެ އަޑު ހަރުކޮށް މިއިވެނީ މީޑިއާތަކަށް ބަލާލި ކަމުގަ ވެސް ތިލަވަމުން މިދަނީ ލާމަރުކަޒީ ނިޒާމަކާ ދިމާލަށް ރާއްޖެ މިސްރާބް ޖަހަން އުޅޭ ކަހަލަ ވާހަކަ މި ދެކެވުން މިދަނީ. ދެން މި ވާހަކަފުޅު މި އާންމުކޮށް އިވެމުން މިދަނީ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު އަދި މިހާރުގެ އެމްޑީޕީގެ ރައީސް މުހައްމަދު ނަޝީދު ފަރާތުން. ދެން ބަޝީރު އަޅުމެންނަށް ފެންނަނީ ވަރަށް މި އަރިސް ބޭފުޅެއްގެ ގޮތުގަ ހާއްސަކޮށް އަޅުމެންނަށް އެހެން މާނަ މި ކުރެވެނީ ރިޔާސީ އިންތިހާބަށް ރައީސް ނަޝީދު ކުރިމަތިލެއްވިއިރު މި ކެމްޕޭން ކޯޑިނޭޓަރެއްގެ ގޮތުގަ ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވި ބަޝީރު. އެހެންމަ އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ އިނގޭތޯ ބަރުލަމާނީ ނިޒާމަށް ތާއީދުތޯއޭ ބަޝީރު؟ އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެމްޑީޕީއަށް އަޅުގަނޑު މި ހަރަކާތާ ގުޅުނީވެސް ބަރުލަމާނީ ނިޒާމަށް ކުރި ތާއީދެއްގެ ތެރެއިން. އޭރުގަ ފެން ބަރުލަމާނީތޯ ރިޔާސީތޯ އަޅުމެން ތަންކޮޅެއް ޒުވާން އިރުގަ ނެގި ވޯޓަކާ ވެސް އެއްކޮށް. އޭރުގަ އޮޅުން ފިލާފައި މެމްބަރަށް ބަލާފަ ވެސް އޭރުވެސް ތާއީދު. ދެން ހަމަ އެމްޑީޕީގެ މައިގަނޑު ޕޮލިސީ ގޮތަށް ގަބޫލުކޮށްގެން އަޅުގަނޑު އުޅެނީ. އެހެންވީމަ އަދި އަނެއްކާ ރިޔާސީ ނިޒާމެއް އޮތް އިރުގަވެސް އަނެއްކާވެސް އެމްޑީޕީގަ އަލުން ބަރުލަމާނީތޯ ރިޔާސީއަށްތޯ ތާއީދު ކުރަނީ ކަނޑައަޅާލަން ރަނގަޅު ދަނޑިވަޅެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެ ދެން ވަކި ރައީސް ނަޝީދު ވެގެންނެއްވެސް ނޫން. އަޅުގަނޑު ހަމަ މި އެމްޑީޕީގެ އެންމެ ފަހުގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ކެމްޕޭނުގަވެސް ހަމަ ކޯޑިނޭޓް ކުރަން މަސައްކަތް ކުރިން ކެމްޕޭން ޓީމް މެމްބަރެއް އަޅުގަނޑު. އަޅުގަނޑު ތާއީދު ކުރަން ބަރުލަމާނީ. ފެޑެރަލިޒަމްއަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރަން. ބަރުލަމާނީއަށް ވެސް ތާއީދު ކުރަން. ރާއްޖެއަކީ ޔުނިޓަރީ ދައުލަތެއް. އެހެންވީމަ ބަރުލަމާނީ މި ވެރިކަމެއްގަ ވީހާވެސް ބޮޑަށް ލާމަރުކަޒުކޮށް ހިންގޭ މޮޑެލްއަކަށް ދިޔާމަ އަޅުގަނޑުމެންނަށް ސިސްޓަމެޓިކް، ނިޒާމީ ހަމަޖެހުމެއް އޮންނާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ވަރަށް ބޮޑަށް އޭގެ ސަބަބުން ބައިވަރު އެތައް ފައިދާއެއް ސިޔާސީ އެހެން ކަންކަމަށާ ސިޔާސަތުތަކަށާ ރައްޔިތުންނަށް ވާނެ ކަމަށް ފެނޭ. އަދި މި ލޯކަލް ކައުންސިލް އިންތިހާބަށް މި ކެމްޕޭން ކުރައްވަމުން ގެންދިޔައިރު، އެމްޑީޕީ ކެންޑިޑޭޓުން ވަރަށް އަޑުހަރުކޮށް ވިދާޅުވާނެ، ރާއްޖެ މަތީ ޑިމޮކްރަސީއެއް ފައްކާވެފައޭ، ލާމަރުކަޒީ ގާނޫނު ތިމަންނާމެން ވަރަށް ފަރިތައޭ. އެހެންނަމަވެސް ޖުމްލަކޮށް ބަލާއިރު އަޅުމެންނަށް ސީދާ ގޮތެއްގަ އެކަށީގެންވާ މިންވަރެއްގެ މަގާމާ ހަމަޔަށް ދެވުމުން އެކަން ތަންފީޒު ކުރާތަނެއް ނުއެއް ފެނޭ. ދެން އަޅުގަނޑަށް ބަޝީރު ފާހަގަކުރެން ވަރަށް ލާމަރުކަޒީ ނިޒާމް އަސްލު ހަގީގަތުގަ ފަރިތަ ބޭފުޅެއް ގޮތުގަ އެ ކެމްޕޭންގަ މި ބަޝީރު މިހާތަނަށް ދެއްކެވި ހުރިހާ ވާހަކައެއް އަޅުގަނޑު އަޑުއަހައިފީމު. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު އެންމެ ފާހަގަކުރަން ކެމްޕޭން ޝިއާރެއް ގޮތުގަ މި ޕްރޮމޯޓް ކުރައްވަމުން ގެންދެވި އަތޮޅު ސަރުކާރު، އެތެރެވަރީގެ އިޤްތިޞާދު، މި ލާމަރުކަޒީ ގާނޫނަށް ބަލާނަމަ އެންމެ ބޮޑަށް މި އަތޮޅުތެރޭގެ ރައްޔިތުން ދެކެން ބޭނުންވާ ދުވަސް ރައްޔިތުންގެ ބާރުވެރިކަން އަންނައިރު ރައްޔިތުން ބޭނުންވާ ކަންކަން މި ސްލޯގަންތައް އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ކަމުދިޔަ. ދެން އަޅުގަނޑަށް އަދި ފާހަގަކުރެވުނު މި އެއްކަމެއް ފާހަގަކޮށްލާނެ. އެއީ މި އެމްޑީޕީ ކެމްޕޭން ނިންމާލެއްވި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ޞާލިޙް ވިދާޅުވި މި މަރުކަޒީ އޮޑި މި އެހެލަ ދިރުނބާކޮޅަށް އަރާ ކަހަލަ ވާހަކަ ގޮތަކަށް އެ ވާހަކަ ރައްދު ދެއްވާ ނެނު އެ ވާހަކައެއް ބޮޑަށް ސްޓްރެސް ކޮށްވާ ކުރައްވާ ބަޝީރު ވިދާޅުވި ކެމްޕޭން، ހޮޅުދޫ ކެމްޕޭން އޮފީހުގެ ކުރިމަތީގަ ބޭއްވި ދެއްކެވި ވާހަކަފުޅު ފާހަގަކުރެއްވި މި ލާމަރުކަޒީ އޮޑި މި އެހެލާނީކީ ނޫނޭ ފައްތާލާނީ. އެއީ ކޮން ވިސްނުމެއްގަ ދެއްކެވި ވާހަކަފުޅެއްތޯ؟ އެއީ އޮޑިދޯނިފަހަރޭ ދިރުނބާކޮޅަށް އެހިލާނީ ދެން ބޭނުން ނުކުރަން ކުރާ ކަމެއް. އެކަމަކު އެ ހުންނަންޏާ ބޭލިދާނެތާ އަދި ދިރުނބާކޮޅަށް ހުއްޓަސް. އެހެންވީމަ ދެން އަންނަ، އަޅުގަނޑުމެންނަކަށް އެހާ ސާފެއް ނޫން ޕީޕީއެމްގެ ލާމަރުކަޒީ ސިޔާސަތެއް. އަނެއްކާ ޕީޕީއެމްގެ، ރައީސް ޔާމީނުގެ ވެރިކަމުގައިވެސް ލާމަރުކަޒީ ނިޒާމަށް ތަންކޮޅެއް ބީރައްޓި ގާނޫނުން ބާރު ސަސްޕެންޑުކޮށް، އަދި އޭރު އޮތް ގާނޫނުވެސް އެއީކީ ލާމަރުކަޒުކޮށް ހިންގަން އެހާ ފަރިތަކޮށް އެއްޗެއް ވެސް ނޫން. އެހެން ނަމަވެސް އޭގަ ދެން ވަރަށް ބޮޑަށް ރަށްރަށުގެ ހިންގަން ތިބި ކުދިންނަށް ބިރު ދައްކާ، އެހެމަ ދެން އަންނަ ވެރިކަމަކީ ބަދަލުވާ އެއްޗެއް. ދެން އަންނަ ވެރިކަމެއްގައި އަނެއްކާ އޮޑި ބާލާ ދުއްވަފާނެ ނަމަ. އެހެމަ ލާމަރުކަޒީ މި ގާނޫނު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ފެންނަނީ ހަމަ ބަދަލު ނުކުރެވޭ އެއްޗެއް ގޮތުގަ ގާނޫނު އަސާސީގަ އޮންނަ މުޅި ގާނޫނު އެއްކޮށް. އަޅުގަނޑަށް ވަރަށް ވަރަށް ފެނޭ ރާއްޖޭގަ އަބަދުވެސް ލާމަރުކަޒުކޮށް ހިންގޭނެ ނިޒާމަކަށް ގާނޫނު އަސާސީ، ނިޒާމް ބަދަލު ނުކުރެވޭ ގޮތަށް އެ އޮންނަ. އެހެމަ ހުރިހާ ރައްޔިތުން ވަރަށް ބޮޑަށް މަގުބޫލް ބޭނުންވާ ނިޒާމެއްކަން އެބަ އެނގޭ. އަދި ނިޒާމު ކިތަންމެ ރަނގަޅަށް ފައްކާވެފަ ނެތަސް. މިއާ ދޭތެރޭ ސުވާލެއް އުފެދޭ ކަމެއް ނޫން. އެހެން ބައެއް ކަހަލަ ތަފްސީލްތައް މި ގާނޫނު އަސާސީގަ ހުންނަން ބޭނުންވޭ. މިސާލަކަށް ބިމުގެ މިލްކުވެރިކަން. ބިމަކީ އެއިރަކު ހުންނަ ވެރިޔަކަށް މުތުލަގަށް ކުޅެން ލިބިފަ އޮންނަ އެއްޗެއް ގޮތުގަ ނޯތުން. އަތޮޅެއްގެ ބިމަކީ އަތޮޅެއްގެ ރައްޔިތުން ނިންމާ ތެރޭގަ ނިންމާ ގޮތެއްގެ މައްޗަށް މެނުވީ ބޭނުން ކުރެވޭ އެއްޗެއް ގޮތުގަ ނޯތުން. ރަށެއްގެ ބިމަކީ އެރަށެއްގެ ރައްޔިތުން ނިންމާ ގޮތެއްގެ މައްޗަށް މެނުވީ ބޭނުން ނުކުރެވޭ އެއްޗެއް ގޮތުގަ ނޯތުން. އެ އެންމެ މުހިއްމު ބިމޭ އަޅުގަނޑު މި ދަންނަވަނީ ކަނޑާ، ފަޅާ، ފަރާ، ފަޅުރަށްތަކާ، ހަމަ ހިކިފަސް ހުރިހާ ތަނަކާ، ފިނޮޅާ، މި ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް. އެއީ މި ބިން ބޭނުންކޮށްގެން ދެން ހުރިހާ ބާރަކާ ކުޅެނީ. އެހެންވީމަ، ދެން ހުރިހާ އިޤްތިޞާދެއް ވެސް ބިނާ ކުރަނީ، އަދި ބައްޓަން ކުރަނީ، އަދި ދަށުލަނީ ވެސް، މިނިވަން ވަނީ ވެސް، އަޅުމެން ވެސް މިނިވަން ވަނީ ވެސް، އަޅުމެން އަމިއްލަ ބިން ބޭނުން ކުރަން ލިބުނީ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މި އޮޑި ފައްތާލާށޭ މި ބުނީ، ދެން އަލުން ވެސް އެހެން ބަޔަކަށް ވެސް އެ އޮޑި ނުބޭލި، ބާލާން ވެސް ނުދުއްވޭ ގޮތަށް ހުރުން. އެ ބޭލިޔަސް އަޅުމެންނަށް އެނގޭ އެ ހިންގޭ ނޫނީ ދުއްވޭ އެއްޗެއް ނޫންކަން މަރުކަޒުކޮށް. އެހެންނަމަވެސް އޭގެ އުނދަގޫ ޖެހޭނެތާ ރައްޔިތުން މަރުކަޒު ކުރަން އުޅުން ވަރަށް. އެހެންވެ ފައްތާލާ ވާހަކަ. ނޫނު އަތޮޅުގެ ރައްޔިތުން ވެސް ބޭނުންވަނީ ހަމަ އޮޑި ފައްތާލަން އިނގޭތޯ. އަޅުމެންނަށް ވާހަކަ ދެއްކުނު ބޭފުޅުން ވެސް ވާހަކަ. އެ ބޭފުޅުން ބޭނުމެއް ނުވޭ މަރުކަޒީ ސަރުކާރަށް ބަރޯސާ ވާކަށް. އެހެންވެ މި ލާމަރުކަޒު ކުރުން މީ ހަމަ ނޫނު އަތޮޅުގެ ހަމަ އެންމެހާ ރައްޔިތުން ބޭނުންވާ ކަމެއް ގޮތުން އަޅުމެން ވެސް މި ފާހަގަކުރަނީ. ދެން އެހެންވީމަ ކެމްޕޭންގެ ޝިއާރު މި ގޮތުގަ ބޭނުން މި ކުރެއްވި އަތޮޅު ސަރުކާރު އެތެރެވަރީ އިޤްތިޞާދު މިއަށް މި ސަޕޯޓްކޮށް މި ނޫނު އަތޮޅުގެ ރައްޔިތުން މި ޝަފީޤް މި ވޯޓް ދެއްވި. އެހެން ނޫންތޯ؟ އެހެން އެ ގެރެންޓީ އެބައޮތް އަތޮޅުގެ ރައްޔިތުންނަށް. އެކަން އަޅުމެންނަށް ވޯޓުން ވެސް ފާހަގަކުރެވިގެން ދިޔަ. ދެން ހަމަ ފާހަގަކޮށްލަން އަތޮޅު ސަރުކާރު މާނަ ކުރަނީ ކޮންގޮތަކަށްތޯ؟ އަތޮޅު ސަރުކާރު ހިންގާނީ ކިހިނެއްތޯ؟ އަތޮޅު ސަރުކާރެއްގެ ނޫނު އަތޮޅުގެ ރައްޔިތުން އޮތީ ކޮން މަންފާއެއްތޯ؟ ގާނޫނު އަސާސީ، ގާނޫނު ބައްޓަން އޮތީ، އަތޮޅެއްގެ ހިމެނޭ ހުރިހާ ރަށެއް ޝާމިލްވާ ގޮތަށް އުފެދޭ އަތޮޅު ކައުންސިލަކުންނޭ އަތޮޅު ހިންގާނީ. ރަށު ކައުންސިލަކުންނޭ ރަށް ހިންގާނީ. ކުރީގަ އެމްޑީޕީ ހަމަ ހުށަހެޅި މި ގާނޫނުގަ ރަށްރަށުގެ ވެރިންނާ އަތޮޅަށް މި ކަނޑައެޅޭ ވެރިންނަކީ، އެ ވެރިންގެ މެދުގަ އަދި ވޯޓެއް ލާގެން، މެމްބަރުންގެ މެދުގަ ވޯޓެއް ލާގެން ވެރިޔަކު ކަނޑައަޅާ ގޮތަށް އޮތް މޮޑެލްއެއް. އެއަށް ދެން ކިޔާ އުޅޭ މި ވީކް މޭޔާ މޮޑެލް، ސްޓްރޯންގް މޭޔާ މޮޑެލް. އެހެންވީމަ މިފަހަރު މި ހުށައެޅުނު އިސްލާހަކީ ހުރިހާ ރައްޔިތުންގެ ވޯޓް ލާންނޭ ވެރިން ހޮވާނީ. ދެން މެމްބަރުންނޭ ތިބޭނީ އެ ކަންކަމުގަ އަދި ގޮތް ނިންމަން. އެހެނަސް ވެރިޔަކު ކަނޑައެޅުމުގެ އިޚްތިޔާރު ރައްޔިތުންނަށޭ ދޭނީ. އެހެންވީމަ އެ މޮޑެލްގެ ސަބަބުން ކަންކަން ނިންމުމުގަ މި ވަރުގަދަ ލީޑަޝިޕް ލިބޭ ވެރިންނަށް ވެސް. އަދި ލާމަރުކަޒުކޮށް ކަމެއް އަލުން ފައްޓާއިރުގަ ސްޓްރޯންގް ލީޑަރުން ތިބުމަށް، މި ތިބީމާ އެކަން ކާމިޔާބު ކުރުމަށް މިހާ ކުރިއަށް އޮތް ތާނގަ ވެސް އަދި ފަށަން އަދިވެސް ހަމަ ވެރިން ނެގޭ މޮޑެލް، ނިޒާމީ ބައެއް އިސްލާހުތަކަކީ ވެސް ވަރަށް ބޮޑެތި ބަދަލު ގެނެވޭ ކަންކަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ސްޓްރޯންގް މޭޔާ މޮޑެލްއަކަށް ދިޔާމާ ލާމަރުކަޒު ކުރަން ގައުމެއްގަ ފައްޓާއިރުގަ ވެސް ލިބޭ ހިތްވަރާ މި ލިބޭ ކުރިއެރުންތައް ހުރޭ. ދެން އަދި ބައެއް ފޯލްޓް ނޫނީ މިސްޓޭކްސް އަދި އަޅުގަނޑުމެން ތެރޭ ހަދަމުން ދިޔައަސް އެ ރަނގަޅަށް ޑިފައިން ވަމުން ދާނެ ކަމަށް ބަލަން. އެހެންވީމަ މި އަތޮޅު ސަރުކާރު އަޅުގަނޑުމެން މި ކީ އަތޮޅެއްގެ ރައްޔިތުންގެ ކަންކަން އަތޮޅެއްގެ ތެރޭ އަމިއްލައަށް ނިންމާ ހައްލުކޮށް، މި ހެދޭވަރުގެ ބާރާ އިޚްތިޔާރު ގާނޫނުގެ އެބަ ލިބިދޭ، ގާނޫނުގެ އެބަ ލިބިދޭ، ކައުންސިލްތަކަށް ބިން މިލްކުވެރިވޭ، ބިމުގެ މިލްކުވެރިކަން އެބަ ލިބޭ. ކައުންސިލްތަކަށް އަމިއްލައަށް ދަރަންޏަށް ޒިންމާވެ، ފައިސާ އެބަ ހޯދޭ، އާމްދަނީ ހޯދޭ، ވިޔަފާރި ކުރެވޭ. ދެން ކައުންސިލަކަށް ރައްޔިތަކަށް ބޯހިޔާވަހިކަމެއް އެބަ ދެވޭ. ސިއްހީ ހިދުމަތް އެބަ އަޅުމެންނަށް ދޭން ރަނގަޅު ކުރަން ޖާގަ ލިބޭ. މިހެން ގޮއްސަ އިޤްތިޞާދީ މަސައްކަތް ކުރަން، ރައްޔިތުންނަށް ވަޒީފާ ފުރުސަތު ހޯދަން، ރައްޔިތުންނަށް ވިޔަފާރި ކުރުމަށް ބޭނުންވާ އެންމެހާ ފުރުސަތުތައް ހޯދަދޭން ކައުންސިލަކަށް ފުރިހަމަ އިޚްތިޔާރާ ބާރު ލިބޭ. އެހެންވީމަ އަޅުގަނޑު އަތޮޅު ސަރުކާރަކީ އަތޮޅު ފެންވަރުގަ ރައްޔިތުންނަށް ސަރުކާރަކުން މި ލިބިދޭން ޖެހޭ އަސާސީ ހައްގުތައް އަތޮޅެއްގެ ފެންވަރުގަ، ރަށެއްގެ ފެންވަރުގަ އަޅުމެންނަށް ދިނުމުގެ ބާރުވެރިކަން އަޅުގަނޑަށް އެނގޭތީ އެ ބާރުވެރިކަމާއެކު އަޅުގަނޑުމެންނަށް އެކަންކަން ހޯދަދެވޭނެތީ. އެހެންވެ އަތޮޅު ސަރުކާރު ދެން އެންމެ ފަސޭހައިން އެ ޑިފައިން ކުރެވޭ ޓާމިނޮލޮޖީއެއް އަޅުގަނޑު ކެމްޕޭނުގަ މި އަބަދުވެސް ބަލަނީ ބައިވަރު ބަސްތަކަކަށްވުރެން ވަރަށް ކުރު ބަސްކޮޅަކުން މީހުން ކައިރި ވާހަކައެއް ބުނެވޭނެ މޮޑެލްއެއް. އަޅުގަނޑަކީ ކެމްޕޭނު ކުރުމުގެ ގާތްގަނޑަކަށް ވޭތުވެދިޔަ އެމްޑީޕީގެ މައި ކެމްޕޭނުގެ 7 އަހަރު، 8 އަހަރު މަސައްކަތް ކުރެވުނު. ދެން ހަމަ އެމްޑީޕީ ކެމްޕޭނުތަކުގަ އުޅެވުނު އިރު ގާތްގަނޑަކަށް ވޭތުވެދިޔަ 15 އަހަރު އުޅެފަ ހުރި މީހެއް. އެ މެސެޖެއް ހަދަން އަޅުގަނޑުމެންނަށް ރަނގަޅު މެސެޖެއް ނެރެވޭ ހަމަ ވަރަށް ގިނަ ފަހަރު. އެގޮތަށް ނެރެވިފަ ހުރި އެއްޗެއް ކަމަށް އަޅުގަނޑު. ނޫނަތޮޅުގެ ރައްޔިތުން މި ބުނަނީ ތިމަންނާމެން މި ބަޝީރަށް ވޯޓް ދިނީ އިނގޭތޯ އަތޮޅުގެ މުއްސަނދިކަމުން ނަފާ ހޯދަންށޭ، އަމިއްލަ ވަޒަނު ގޯތިގެދޮރުގަ ދުޅަހެޔޮ އާއިލާއެއްގެ ގޮތުގަ ދިރިއުޅެންށޭ، މީއޭ ތިމަންނާމެން ބަޝީރުގެ ކިބައިން އެދޭ އެދުމަކީ. ކިހާވަރެއްގެ ގެރެންޓީއެއް ދޭނަންތޯ މިކަމަށް؟ އެ ހަމަ ވަރަށް ބޮޑަށް ޔަގީން އިނގޭތޯ، ވަރަށް ބޮޑަށް ޔަގީން، ހަމަ 100% ޔަގީން އަޅުގަނޑުމެންނަށް އެ އަތޮޅުގެ އިޤްތިޞާދީ އަދި ގުދުރަތީ މުއްސަނދިކަމުގެ ނަފާ ފައިދާ އެ އަތޮޅެއް ނޫން. ރާއްޖޭގެ އެއްވެސް އަތޮޅެއްގަ މި މުއްސަނދިކަން ބެހިގެން މިއަންނަނީ ވަރަށް ނަހަމަކޮށް. ނޫނު އަތޮޅުގަސް އެގޮތަށް ގުދުރަތީ ވަސީލަތްތައް، މުއްސަނދިކަން ވަރަށް މަދު ބައެއްގެ އަތްމައްޗަށް އަބަދުވެސް އަރަމުން އަރަމުން އައިސް އަދި އިތުރަށް ކޮންމެ ސަރުކާރާއެކު އިތުރު ރިސޯސަސް، އިތުރު ގުދުރަތީ ވަސީލަތްތައް ގެއްލި، މުއްސަނދިކަމުގެ ފަރަގު މި ހަމަ ބޮޑުވަމުން ދާތަން އަޅުގަނޑު ފެންނަނީ. އަދި އިންތިހާޔަށް މި ދިރިއުޅުމުގެ އަގު ބޮޑުވާތަން މި ފެންނަނީ. އެހެންވީމަ އެކަމަކު އަޅުގަނޑަށް ޔަގީންކަމެއް އެބައޮތް މި އެހެން މޮޑެލްއެއް ހޯދޭނެ ކަމަށް. މި ގުދުރަތީ ވަސީލަތްތައް އަދި އެ ރިސޯޓު އަޅަން އަޅައިގެން އެކަކު އެކަންޏަށް ނުދިނެއްކަމަކުވެސް، ޓޫރިޒަމް ވިޔަފާރި ކުރެވޭ ގޮތްތައް، އެހެން ގޮތްތައް ހުރިކަން. އަދި ސަރުކާރުން ބޭނުންވަނީ އެ ރިސޯޓެއް އެޅިޔަސް އެތަނުގެ ކުއްޔާ، އެތަނުން ލިބޭ ޓެކްސްއާ އެއްޗިހިތައް އާމްދަނީ ހޯދަން. އަޅުގަނޑަށް ފެނޭ ރިސޯޓެއް އެކަކު އެކަންޏަށް އަޅަން ނުދިނެއް ކަމަކު، އަތޮޅެއްގެ ރައްޔިތުންގެ މެދުގަ އެ އިންވެސްޓް ކުރެވެން ތިބި އެކި މީހުންނަށް އިންވެސްޓް ކުރެވެން ތިބި ނިސްބަތަކުން އިންވެސްޓް ކުރެވޭނެ ފުރުސަތު އެ ބިމަށް ލިބޭނެ އެހެން މޮޑެލްތައް. އެހެންވީމަ އަޅުގަނޑު ވާނީ ކެމްޕޭނުގަ ޕްރޮޕޯސް ކޮށްފަ އޭގެ މޮޑެލްތަކާ އެއްޗެހި. އެހެންވީމަ ގުދުރަތީ ވަސީލަތްތައް ވަރަށް ހަމަހަމަ ގޮތެއްގެ އިޤްތިޞާދީ ފުރުސަތުތަކަށް ރައްޔިތުންނަށް ބޭނުން، އަދި ނޫނަތޮޅު ރައްޔިތުންނަށް ވެސް، އަދި އޭގެ ބޭރުން ރާއްޖޭގެ އެކި ކަންކޮޅު ތިބި އެހެން ރައްޔިތުންނަށް ވެސް ކޮންމެސް ވަރެއްގެ އިޤްތިޞާދީ ފުރުސަތެއް ނޫނަތޮޅުން، އަދި ރާއްޖޭން ބޭރުގެ ބައެއް ފަރާތްތަކަށް ވެސް ނޫނަތޮޅުގެ ބިމުން އިޤްތިޞާދީ ފުރުސަތެއް އަޅުގަނޑު ހޯދަދޭނަން. އެހެންވީމަ ހަމަހަމަ އިޤްތިޞާދީ ފުރުސަތުތަކާ އެއްކޮށް މުއްސަނދިކަން ވެސް ކޮންމެސް ވަރަކަށް ހަމަހަމަ ކުރެވިގެން، ހަމަހަމަ ކުރަން އަޅުގަނޑަށް ފައްޓަން ލިބޭ ޖާގައެއް. އެހެންވީމަ ހަމަހަމަ ފުރުސަތުތަކާއެކު ގިނަ ރައްޔިތުންތަކެއް ތެދުވީމަކާ އެއެއް ދެން އަތުލެވޭނެތާ. އަޅުގަނޑު ދެކެނީ މުއްސަނދިންނާ ފަގީރުންގެ ފަރަގު ނޫނަތޮޅުގަ އަޅުގަނޑުމެންނަށް ކުޑަ ކުރެވޭނެ ކަމަށް ހަމަ ބޮޑުކޮށް. އިޤްތިޞާދީ ފުރުސަތު ވަރަށް ބޮޑަށް ހުޅުވެން ވެސް އެބަ. ދެން އެއާ ގުޅިގެން ބޯހިޔާވަހިކަމަށް މިއަންނަ ހައްލެއް ވެސް މި އަންނަނީ. އިޤްތިޞާދު ރަނގަޅުވެފަ، އެ ބިމުގެ އަގަށް ހެޔޮ ބަދަލެއް އައިމަ އަޅުމެންނަށް މި ބޯހިޔާވަހިކަމަށް މި ވިޔަފާރި އުސޫލުން އަޅާދޭނެ، ހޯދަދޭނެ ވިޔަފާރިތައް ބައިވަރު އެބައޮތް. އެހެން ނަމަވެސް، ލުއި ގޮތަކަށް ސޯޝަލް އިޖްތިމާޢީ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދެވޭވަރުގެ އަދަދެއް އަގެއްގަ ދެވޭނެ ވިޔަފާރިތަކެއް ނުހުރޭ. އެހެންވީމަ، ބިމުގެ މި އަގަށް މިއަންނަ ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ޔަގީންކަން ދީފަ ހުރި ބޭންކްތަކުން މި ސޯޝަލް ހައުސިންއަށް އަޅުގަނޑުމެންނަށް ލޯނު ދޫކޮށްދޭނެ ކަމަށް. އެއީ ޔަގީންކަން. އަޅުގަނޑު ޖެހިލާނީ ކެމްޕޭން ތެރޭގަ ބަޝީރު މި ރައްޔިތުންނަށް ވީ ވައުދުތައް ކުޑަކޮށް އަޅުގަނޑު ބަލާލާނީ އިނގޭތޯ. ހަމަ ރައްޔިތުން ބަލަމުންދާނެތީވެ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފުރަތަމަ ވައުދެއް ގޮތުގަ އަލަތު ކައިވެންޏާއެކު މި ގެވަޅެއް ގޯއްޗެއް ދޭ ވާހަކަ ފާހަގަކުރައްވާ މިއަންނަނީ. އަޅުމެން ވެރިރަށް މާލެ ސިޓީއަށް ބަލާލި ކަމުގަވެސް މި ވަރަށް ބޮޑު މައްސަލައެއް. މި އިޖްތިމާޢީ ވަރަށް ގިނަ މައްސަލަތައް މިކަމާ ހުރެ ނިކުންނަކަން އަޅުމެންނަށް ފާހަގަކުރޭ. ދެން ކެމްޕޭން ވައުދެއް ގޮތަށް މި އަލަތު ކައިވެންޏާއެކު ގޯތި އޮތީމަ މި ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ކޮބާތޯ މި އަލަތު ކައިވެނި ކުރާ ނޫނަތޮޅުގެ ރައްޔިތުންނަށް އުފާވެރި ހަބަރަކީ މިކަމާ ގުޅިގެން؟ ހަމަ މި ކުރެވިދާނެ ކަމެއްތޯ މި އުފެދޭ ސުވާލަކީ. އޭގެ ޖަވާބަކީ ދެން ނުކޮށް ކީއްކުރާނެ މިސާލަކަށް. ނުކޮށްވާކަށްނެ. ލަސްކުރަމުން، ލަސްކުރަމުން، ލަސްކުރަމުން ގޮސް އެމީހުންނަށް ގެވަޅެއް އެބަ ދޭންޖެހޭ. ދެން ވަކި ބިމެއް އެ ހިއްކައިގެން ނޫނީ، ހިކިފަސް ތަނެއް ހިއްކައިގެން ނޫނީ އިތުރު ވާނެ ގޮތެއް ނޯންނާނެ. އެހެންވީމަ މިވަގުތު ދުނިޔެ ގުޅެން ބޭނުންވީތީ ބަޔަކަށް މިވަގުތު ހުރި ބިމުން ބިމެއް ދިނުން އަޅުގަނޑުމެން، އެއީ އޭގެ ލޮޖިކަކީ، ބުއްދީގެ ހަމަޔަކީ. ދެން އެ ހިފަހައްޓައިގެން މި އެދެމީހުންނަށް ގޯއްޗެއް ނުދީ ހިފަހައްޓާން ތިއްބެއްކަމަކު އެ ރަށެއްވެސް ބޮޑެއް ނުވާނެ. ބިން ނެތިގެންނޭ ކިޔާ މިސާލަކަށް ނުދޭ ނުދިނުން. ދެން ބިން ފުރިފުރި ރަށްރަށުން ހަމަ ގައިމުވެސް އަޅުމެންނަކަށް ބިމެއް ނުދެވޭނެ. މި ބިން ހުރި ރަށްރަށުން އަޅުމެންނަށް ބިން ދެވޭނެ. ދެން ހަމަ އެއާއެކު ބިން ހިއްކެން ހުރި ތަންތަނުން ބޯހިޔާވަހިކަމަށް ވިއްޔާ އަޅުގަނޑުމެން ދެކެނީ ރާއްޖޭގެ ބިން ހިއްކެން ވާނެ ކަމަށް. އިނގޭތޯ؟ ދެން އަދި އަޅުގަނޑު ދެކެނީ މީހުން ދިރިއުޅޭ ރަށަކާ ޖެހިގެން އޮންނަ ފަޅުރަށެއް އޮންނަނީ ކަމަށް ރިސޯޓެއް އޮތަސް. އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ފުރަތަމަ ކަމަކަށް މީހުންނަށް ބޯހިޔާވަހިކަމަށް އެ ބިން ދިނުމެއް ރިސޯޓް އުވާލާފަވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ދެކެން ރިސޯޓެއް އުވާ ވާހަކައެއް ނުކުމެ. ރިސޯޓެއް އުވާފަވެސް ރައްޔިތުންނަށް އެންމެ ބޮޑު ހައްގަކީ ބޯހިޔާވަހިކަމެއް އަސް ގާނޫނު އަސާސީ. އެހެންވީމަ މި ބިން ފުރިގެންނޭ ކިޔާފަ ގޯތި ނުދީ އަޅުމެން ތިބެންޖެހޭ ރާއްޖެއެއް ކަމަކަށް ނުދެކެން. ދެން މިހާރު މި ދެކެނީ މި ހިކިފަސްތަނުން ނޫނަސް ރަށެއްގެ ފަޅުތެރެއިން ވިޔަސް މީހަކު ގޯއްޗެއް ބޭނުން ވެދާނެ ކަމަށް. ފްލޯޓިން މޮޑެލްއަކީ ވެސް ގޯއްޗެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަދި މިހާރު އެ ކޮންމެހެން އެ ހިސާބުން އަޅުމެން ޓެކްނޮލޮޖީސް ގޮއްސަ ނެތެއް ކަމަށް. އެހެންވީމަ ރާއްޖޭގެ ސަތަހަ ކަނޑާ ފަޅާ ފަރާ މި ހުރިހާ ތަނަކަށް ބަލާއިރު ރާއްޖެއަކީ ބިޔަ ބޮޑު ރާއްޖެއެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި ރައީސް ނަޝީދުގެ ވިސްނުންފުޅެއް އެއީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަބޫލުކުރާ ވިސްނުމެއް. އެހެންވީމަ މީހަކަށް ތަންކޮޅެއް ޖާގައެއް އަޅުގަނޑުމެންނަށް މި އަލަތު ކައިވެންޏާއެކު ދޫކުރުމަކަށް އެއްވެސް ހުރަހެއް އޮތްކަމަކަށް ނުދެކެން. އަދި ދިރިއުޅެން އޮތް ދުވަހު އެމީހުންނަށް ހަމަ ގޯއްޗެއް އަޅުގަނޑުމެން މިއަހަރު ތެރޭ އަޅުގަނޑުމެން އެހެން މި މައްސަލަ ހުރި، މައްސަލައެއް މިބުނީ ނުލިބި ހުރި، ހައްގުތައް ނުލިބި ހުރި، ގޯތީގެ ހައްގު ނުލިބި ހުރި މީހުންނަށް މިއަހަރު ތެރޭ އަޅުގަނޑުމެން އެ ހައްގު ހޯދަދޭނަން. އެކަމަށް ބޭނުންވާ ޓެކްނޮލޮޖީ ޔާ އެކަމަށް ބޭނުންވާ މައުލޫމާތު އެއްތާކުން ފެންނާނެ ގޮތް ހަދާދޭނަން. ސަރުކާރު ތެރޭގަ ވެސް ގޯއްޗެއް ދިނުމުގަ މި ލަސްވާ މި ބައެއް ސަބަބުތައް އަޅުގަނޑު ބައެއް ޗީ ނައްތާލާނަން އަޅުގަނޑު. އެނގޭ އެ ކޮން ބަޔަކަށް މައްސަލަތައް، އިދާރީ މައްސަލަތަކާ، މި ޑޭޓާ އެއްތަނެއްގަ ފެންނަން ނުހުރުމާ މިކަހަލަ މައްސަލަތަކެއް އުޅޭ. ގާނޫނުން އަޅުގަނޑުމެންނަށް ލިބޭ ޖާގައިގަ ގޯތި ދޫކުރާނަން. ވަރަށް އަވަހަށް ގޯތި ދޫކުރާނަން ގޯތި ނުލިބި ތިބި އަލަތު ކައިވެނި ކޮށްފަ ނެތް މީހުންނަށް. ދެން ރަށެއްގެ ހުރިހާ ބިމެއް ފުރިގެން ދާއިރުގަ އެއީ ވަރަށް ބޮޑު ހިތްދަތިކަމަކަށް ބަޔަކަށް ވެދާނެ. އެހެން ނަމަވެސް އިމާރާތް ކުރުމުގަ ގެންގުޅެންޖެހޭ ބައެއް ހަމަ ގެންގުޅުނީމަ ރަށުގެ ފެހިކަން ހިފެހެއްޓޭނެ. މިސާލަކަށް މީހަކަށް 3000 އަކަފޫޓު ގޯއްޗެއް ދިނެއްކަމަކު، އޭނަޔަކަށް އެ ބަންޑާރަ ގޯތީގަ މުޅި އިމުން މި އިމާރާތް ކުރެވިގެން ނުވާނެ. އެގޭގަ ފެހިކަން އޮންނަ ތިންބައިކުޅަ އެއްބައި ޖާގަ އަބަދުވެސް އޮންނަން ޖެހޭނެ. އެހެންވީމަ ރަށެއް ފުރުނަސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން ގެދޮރު އިމާރާތް ކުރުމުގެ ކޮންމެ އުސޫލެއް ގެންގުޅުނީމަ، ރަށެއްގެ ބިން އެއްކޮން ފެހިކަން ގެއްލިގެން ނުދާ ގޮތަކަށް އިމާރާތް ކުރެވިދާނެ. މި ސިޔާސީ ބޭފުޅުން ބައެއްފަހަރު އެވާ ވައުދުތަކަށް މި ރައްޔިތުން މި ގަބޫލު ކުރަން ވެސް އުނދަގޫވަނީ ބައެއް ޝަރުތު، ބައެއް ކަންކަމާ ހުރެ އެ އަމަލީ ގޮތުން އެ ކަންކަން ފެންނަން ނެތުން. މިސާލަކަށް މި އަޅުމެންނަށް މިހާރު ފެންނާނެ ސިޓީ ކައުންސިލްތަކުން، އަތޮޅު ކައުންސިލްތަކުން، ރަށު ކައުންސިލްތަކުން ބަންޑާރަ ގޯތިތަކާ ފްލެޓްތައް ފޯމް ޕުރާން އެކި ޕްރޮސީޖާތައް ނުވަތަ އެކި މަރުހަލާތަކުން ކުރިއަށް ދާއިރު ބައެއްފަހަރު އޭގެ އެންމެ ހައްގުވެރި ފަރާތަށް ނުދެވޭތަން އާދޭ. އެހެންވީމަ މި ބޯހިޔާވަހިކަމުގެ މައްސަލައިގަ ހަމައެކަނި ނޫނު އަތޮޅުން ނޫން އިނގޭތޯ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ވެސް ކަންކަން އޮތީ މި. އެހެންވީމަ ގޯތި ގެދޮރާ ބެހޭ ގޮތުން ދައްކާ ވާހަކައަކީ ރައްޔިތުން ވަރަށް ގެރެންޓީ ހޯދަން ބޭނުންވާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ސުވާލު އިނގޭތޯ ހުށަހެޅީ. ދެން މިއޮތީ ހަމަ ގޯތި ގެދޮރާ ގުޅިގެން ދައްކާ ވާހަކައެއް. މިސާލަކަށް މި ބައެއް ފަރާތްތަކުން ބުނާނެ މި ބަންޑާރަ ގޯތި ދިނަސް ތިމަންނާ ކީއްހޭ ކުރާނީ؟ ކިރިޔާ ބަނޑުފުރާނަ މުއްތިކޮށްލާނެ މިންވަރެކޭ މި ވަނީ. ދެން މިއޮތީ ލޯނުގަނޑެއް ވެސް ނުލިބޭ. މާލޭގަ ވެއްޖިޔާމު ކޮންމެސް ފެސިލިޓީއެއް ސަރުކާރުން އެބަ ހަމަޖައްސަދޭ ކޮންމެސް ގޮތަކުން. އެ ދިގު މުއްދަތަކަށް ދައްކާ ގޮތަށް ނަމަވެސް. އެކަމް އަތޮޅު ތެރޭގަ މި ހާލަތު ވެސް ނެތޭ. ބަޝީރުގެ މި ވައުދުތަކަށް ބަލާ އަޅުމެންނަށް މި ފެނިގެން މިދިޔަ އަސާސީ ހިޔާވަހިކަމަށް ލޯނު. އެހެންވީމަ ލޯނުގެ ފުރުސަތު ނޫނު އަތޮޅުން ހުޅުވާލާނަމޭ އެހެން ނޫންތޯ ތި ވިދާޅުވަނީ؟ ކޮބައިތޯ މި ރައްޔިތުންނަށް ދޭނެ ގެރެންޓީއަކީ މިކަމުގަ؟ އާދެ، ކައުންސިލްތަކަށް ޒިންމާވެ، މި ކުރިން އަޅުގަނޑު ވާހަކަ ފެށިއިރުގަސް ދެން ކައުންސިލްތަކަށް ދަރަންޏަށް ޒިންމާވެ، ފައިސާ ހޯދަން އެބަހުރި. އަދި ފައިސާ ހޯދާއިރު ނޫނު އަތޮޅުގެ އެބަހުރި އެ މުއްސަނދިކަން ފައިސާ ހޯދުމަށް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ކަމަށްޓަކާ ކޮންމެހެން ރަށެއްގެ ފަޅެއް، ރަށެއް ވިއްކަން ވެސް ކޮންމެހެން ނުޖެހޭނެ މިބުނީ. ރައްޔިތުންގެ އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށްޓަކާ ވީހާވެސް ކުޑަ އެއްޗެއް ގެއްލިގެން ދިޔަސް ދާ ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ކަށަވަރުކޮށްދޭން ޖެހޭނެ. މުއްސަނދިކަން ގެއްލިގެން ގޮސް އެތައް ދުވަހަކަށް މިހާރުވެސް ރައްޔިތުންނަށް އެއްވެސް އެއްޗެއް ނުލިބި ރައްޔިތުންގެ އެތައް ބިމެއް އެހެރީ 100 އަހަރަށް ގެއްލިފަ ވާތީ. އެ މޮޑެލްއެއް އަޅުގަނޑުމެން ކޮންމެހެން ދާކަށެއް ނޫނޭ. އެނޫން ގޮތަކަށް މި އަސާސީ ބޯހިޔާވަހިކަން އަޅުގަނޑުމެންނަށް ފައިސާ ހޯދަން އެބައޮތް. އިނގޭތޯ؟ ބިމުގެ އަގަށް އަންނަ ބަދަލާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ މިކަން މި އޮތީ. ބިމުގެ އަގު އަޅުގަނޑުމެން އުފުލާނަ، އުފުލޭނެ މޮޑެލްއަކަށް ޓޫރިޒަމް ގެންދާނެ. ދެން މި އެއްގޮތަކީ ތިމަންނާ ދަރަންޏަށް ޒިންމާވެ، ކައުންސިލުން ލޯނެއް ނަގާ ލުއި ލޯނު ދޫކުރުން. އެގޮތަށްވެސް ހައުސިން ޕްރޮވައިޑް ކޮށްދޭން އަޅުގަނޑުމެން ލޯނު ލިބެން އެބަ ހުއްޓޭ. އަދި އެއާ އެއްކޮށް މި ގެ އަޅާފަ އަޅުގަނޑުމެން ބިން ދެއްކީމަ ގޯތި އެކި އެކި ގޮތަށް، މިސާލަކަށް ބިން ފުރިފަ ހުރި ރަށެއްގަ ފްލެޓު، މި ބިން ނުފުރޭ ރަށުގަ ރޯ ހައުސް ނޫނީ ހަމަ މިހާރު ގެވަޅުގަ ގޯތި އަޅާ ގޮތަށް އަޅާފަ އެކި މޮޑެލްތަކަށް ގެދޮރު އަޅާދީފަ، ދިގު މުއްދަތުން ފައިސާ ދައްކާ ގޮތަށް މި އެކަން ކޮށްދޭނެ ވިޔަފާރި ކުންފުނިތައް ވެސް އެބަހުރި. އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ އަޅުގަނޑަށް އެޕްރޯޗް ކޮށްފަވެސް އެބަހުރި ދުބާއީގެ ވިޔަފާރި ކުންފުންޏަކު. އިނގޭތޯ؟ އެހެންވީމަ، އެބޭފުޅުންގެ ޓާމްސް ތަންކޮޅެއް ވިޔަފާރި އުސޫލުން ހުންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދޭން އޮތް ގެރެންޓީއަކީ އެ ރައްޔިތުން އަތުން ދޭންޖެހޭ ފައިސާ ދިގު މުއްދަތަށް ބަދަލު ކުރެވޭނެ. މި ގެދޮރު އަޅާ ކުންފުނިތަކުން ވެސް ކޮމާޝަލް ރޭޓުގަ އެބޭފުޅުން އަދި އިމާރާތް ކުރިޔަސް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހުއްޓޭ އެ މީހުންނަށް އެ ކުންފުނިތަކަށް ދިގު މުއްދަތުން ފައިސާ ދެއްކޭނެ އެހެން ލޯން ފެސިލިޓީސް ވެސް. އަދި ދައުލަތުގެ ބަޖެޓުން ވެސް ބޯހިޔާވަހިކަމަށް މި އެއްފަރާތް ކުރަން ވައުދުވެފައި ފައިސާއަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ގެދޮރު އެޅުމަށްވުރެން ބޮޑަށް އެ ފައިސާ އަޅުގަނޑުމެން ނޫނަތޮޅު ކައުންސިލުން ބޭނުން ކުރާނީ ގެދޮރު އަގުހެޔޮ ކުރުމަށް، ސަބްސިޑައިޒް ކުރުމަށް، ސޯޝަލް ހައުސިންއަށް ދިޔުމަށް. އެހެންވީމަ އޭގަ ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތް ދައުލަތުގެ ބަޖެޓުން އަދި އަޅުގަނޑުމެންނަށް އެ ޔަގީންކަން ހަމަ ވަރަށް ބޮޑަށް ލިބޭ. ގެދޮރު އަގުހެޔޮ ކުރަން ބޭނުންވާ ވަރުގެ އަދަދެއް ކޮންމެ އަހަރެއްގެ ބަޖެޓުން އަޅުގަނޑުމެންނަށް ހަމަޖެހޭނެ ކަމަށް. އެއާ ޚިލާފަށް ގެދޮރު އަޅަން އަޅުގަނޑުމެން މި އުޅެނީ ހަމަ ވިޔަފާރިއަށް ދޫކޮށްގެން ދިގު މުއްދަތުން ފައިސާ ދައްކާ ގޮތަށް މި ލޯނު ނަގައި. ނޫނަތޮޅު ބަލާލާއިރުގަ މި އަޅުމެން ހަމަ ފެނިގެންދޭ ދުނިޔޭގެ ނިސްބަތުން ދުނިޔޭގެ ހޮޓެލް ޗޭނަށް ބަލާލާއިރު އެންމެ އަގުބޮޑު ތިން ރިސޯޓް ނޫނަތޮޅުގެ އެބައޮތް. އެހެންނަމަވެސް ނޫނަތޮޅު ރައްޔިތުން މި ބުނަނީ ތިމަންނާމެން އޭގެން ލިބެންވާ ނަފާއެއް ނުލިބޭ، އޭގެން އެހެނިހެން ގޮތްގޮތުން ލިބެންވާ ފައިދާއެއް ވެސް ނުލިބޭ. އެހެން ކަންނޭނގެ ރައްޔިތުންގެ އަޑުއަހާ މި ބަޝީރުގެ މި ވައުދުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ހޯމް ސްޓޭ ވިޔަފާރި ގެ މި ލޯކަލް ޓޫރިޒަމް މޮޑެލް އެއް ނޫންތޯ؟ ކިހިނެއްތޯ ރޭވިފަ އޮތީ؟ މިހާރު މި ކައުންސިލާ ހަވާލުވެގެން މި ލޯކަލް ޓޫރިޒަމް ތައާރަފް ކުރާ، ހާއްސަކޮށް ހޯމް ސްޓޭ ތައާރަފް ކުރާ ކޮބާތޯ ގެންގުޅުއްވާނެ ޕްލޭނަކީ؟ އަދި ކިހާ ހިސާބެއްގެ ރައްޔިތުންނަށް މީގެ ފޮނި މީރުކަން ލިބިގެން ދާނެތޯ؟ ކައުންސިލް ގާނޫނަށް ވެސް ބައެއް ބަދަލުތައް ގެންނަން ޖެހޭ ކަމެއް ކަމަކީ. އެ ބަދަލުގެ މަސައްކަތް ޓޫރިޒަމް މިނިސްޓްރީން ވެސް އެބަ ކުރުއްވާ. އަޅުގަނޑަށް ޓޫރިޒަމް މިނިސްޓްރީން ވެސް އެތާނގެ ސިޔާސީ މަގާމެއްގަ އަޅުގަނޑުމެން ޕާޓީ ކުއްޖެއް ގުޅުއްވި. މަޝްވަރާ ކޮށްލަން ބޭނުން ވާހަކަ. އަޅުގަނޑުމެން މިއަދު ބައްދަލު ކުރަން އުންމީދުކޮށްގެން މި ތިބީ ހަމަ. އެހެން ނަމަވެސް މާދަމާ ވަގުތެއްގަ ގާނޫނު މި އެ ބޭފުޅުން އެ ހުށަހަޅާފަ އިސްލާހަކާ ނޫނީ އަޅުގަނޑުމެން ވިސްނުމުގަ މިހިރި ކަމަކާ މަޝްވަރާ ކޮށްލަން މިނިސްޓްރީއާ އެ ބޭފުޅުންނާއެކު ބައްދަލުވުމެއް ބޭއްވޭނެ ކަމަށް އުންމީދު ވެސް ކޮށްގެން މި. އެހެންވީމަ ސަރުކާރުގެ ސިޔާސަތު ވެސް އެދިމާލަށް މި ހުރީ. ހުރީމަ އެކު އަޅުގަނޑަށް ހުރަހެއް އެއްކަމެއް ކަމަކަށް ނުދެކެ. އެމްޑީޕީގެ މަޖިލިސް މެމްބަރުންގެ ވިސްނުންފުޅު ވެސް ހުރީ އެހެން ކަމަށް ފެންނަން. ގާނޫނު ފާސްކުރުމުގައި ކަންކަމުގަ އިޝޫއެއް އުޅޭނެ ކަމަކަށް ނުދެކެ. ގޭގޭގަ ދިރިއުޅެފަ ބާކީ ހުންނަ ކޮޓަރިއެއް ޓޫރިޒަމް ވިޔަފާރިއަށް ނެރެގެން އޭގެން އަދި އެ ކޮޓަރިއާ ގުޅިފަހުރި އެހެން ކަންކަން ވެސް ކެއުން ބުއިމާ، ސާފްތާހިރުކޮށް ބެލެހެއްޓުމާ މި ހުރިހާ ކަމެއް ވެސް ޓޫރިޒަމް ވިޔަފާރީގެ ތެރެއަށް މި ލާމެހިގެން ދާ މޮޑެލްއަކަށް ކިޔާ ނަމެއްތަ ހޯމް ސްޓޭ. އެހެންވީމަ މި އޭގެ އެކަން އިރާދަކުރެއްވިޔާ ގާނޫނާ ގުޅިފައި ކަމެއް ވީމަ އެ ކަން އިސްލާހު ކުރުމުގެ ވިސްނުން އެމްޑީޕީގެ އެތެރޭގަ އެބަހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑު އެކަންޏަށް ކުރާ ކަމެއް ނޫން ކަމަށް ވިޔަސް، އެކަން ވާނެ ކަމުގެ ވަރަށް ޔަގީންކަން އެބައޮތް. ދެން ކައުންސިލްތަކަށް މި ވިޔަފާރި މެއިންޓެއިން ކުރަން ދެއްތޯ، ބަލަހައްޓަން، ވިޔަފާރި ކުރާ ތަންތަން ބަލަހައްޓަން މި ގާނޫނުގަ މި ހަވާލުވެގެން މި އަންނަނީ. އަދި އެތަންތަނަށް ހުއްދަ ދިނުމާ، މި ރެގިއުލޭޓް ކުރުން. އެހެންވީމަ ނޫނަތޮޅު ކައުންސިލުން ކޮންމެ ގޮތެއް ވިޔަސް އަތޮޅުގެ ލޯކަލް ޓޫރިޒަމް ހަލާކު ނުވާ ގޮތަކަށް މިކަން ކުރަން ޖެހޭނެ. އޭގެ ގެރެންޓީ ބޭނުންވާނެ. ސެކިއުރިޓީ، ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން ޖެހޭނެ. މާހައުލް މި ހުންނަ މި މަދިރި ހުއިވަނި މިހެން ހުރި ކަންކަމަކީ ކޮންމެހެން ހޯމް ސްޓޭއަކާ ގުޅުން ހުރި ކަމެއް ނޫން، ގާނޫނަކާ ގުޅުން ހުރި ކަމެއް ނޫން. އަޅުމެން މަދިރީގެ މައްސަލަ ހައްލު ކުރަން ޖެހޭނެ، ކުނީގެ މައްސަލަ ހައްލު ކުރަން ޖެހޭނެ ވަރަށް ބޮޑަށް. މި މޫދުގަޔާ ތަންތާ ހުރި ކޮތަޅުތަކާ އެއްޗިހި ހަމަ ރަނގަޅަށް ނަގަން ޖެހޭނެ، އަދި އެއްފަހަރާ ނުނެގުނަސް. އެހެންވީމަ ރިސޯޓެއްގަ ހުންނަ ވަރަށް އަދި ރީތިކަން އަހަރުމެންނަށް ނުގެނެވުނަސް، ރަށްފުށުގަ މި ރީތިކޮށް އުޅެވޭ ގޮތަށް ރަށްފުށް ބަދަލުވާން ޖެހޭނެ. އެކަމަށްޓަކާ ރަށްރަށުގަ ވެސް މި ވެއްޓާ ވެށި ބެލެހެއްޓުމާ މި ސަލާމަތާ ރައްކާތެރިކަމާ މި ހުރިހާ ކަމަކަށް ބޭނުންވާ ބައެއް ކަހަލަ ގަވާއިދު ވެސް ހުންނަން ޖެހޭ އަތޮޅު ތެރޭ. ހުރެފަ އޭގެ އިތުރަށް ހޯމް ސްޓޭ ރެގިއުލޭޓް ކުރަން މި ހެދޭ ގާނޫނުގެ ދަށުން އަޅުމެން މި ހަމަ އެ ކަންކަން ގަބޫލު ކުރާ މީހުން ފުރަތަމަ ކަމަކަށް ތިބީމަ އެކަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަމަށް އެންމެން އެހާ ފަރިތަވާކަށް ކޮންމެހެން ނުޖެހޭ އެއްދުވަހާ ހޭލާ އަންނައިރު. އެހެންވީމަ ގަބޫލު ކުރާ ބަޔަކު، ގަބޫލު ކުރާ ވެރިން ނޫނަތޮޅުގަ ހޮވިފަ ތިބީ އެމްޑީޕީން ވެސް އަދި ޕީޕީއެމްގެ މި ތިން ކުދިން ވެސް އެބަ ތިބި އަތޮޅު ކައުންސިލް މެމްބަރުން. އެކުދިންނަކީ ވެސް މިކަންކަން ގަބޫލު ކުރާ ބޭފުޅުން ގޮތަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރީ. އަދި އަޅުގަނޑު ވާހަކަ ދެއްކި ބޭފުޅުން އެގޮތަށް ވާހަކަ ދައްކާފަ ހުރީ. މިކަމަކަށް ހަމަ އެއްވެސް ހުރަހެއް އޮތް ކަމެއް ކަމަކަށް ނުފެންނާތީ އަޅުގަނޑު ޔަގީން ވަރަށް ބޮޑަށް، ވަރަށް ޔަގީން. ދެން މުއްދަތެއް މި އަހަރު ތެރޭ އަޅުމެންނަށް ހޯމް ސްޓޭ ވިޔަފާރި އަތޮޅު ތެރޭ ކުރެވެން ފެށޭނެ. އެހެންނަމަވެސް އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ކޮޓަރިތަކާ އެއްޗިއްސެއް އަދި އެވަރަކަށް ނެތް. އެހެންނަމަވެސް އެވެލަބަލް ކޮޓަރި އެބަ ހުރި ހަމަ މި ވިޔަފާރި ފެށޭވަރަށް. ދެން މިއޮތީ ސިއްހީ ފަރުވާގެ ވާހަކަ. މި ރާއްޖޭގެ ސިއްހީ ނިޒާމް މިއޮތީ ފެއިލްވެފަ ބުންޏަކަސް ދޮގަކަށް ނުވާނެ. ވަރަށް ގިނަ ރައްޔިތުން އެކަން ގަބޫލު ކުރޭ، އަދި ވާހަކަ ދައްކަމުން ވެސް ދަނީ. ދެން ކޮންމެ ރިޔާސީ އިންތިހާބަކާ ދިމާކޮށް، ރައްޔިތުންގެ މަޖިލީސް އިންތިހާބާ ދިމާކޮށް، ހަމަ ލޯކަލް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް، މި ވާހަކަ ވަރަށް ހަރުއަޑުން ކިޔާނެ. ދެން މިހާރު ސަރުކާރުން ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގެ ޓާޝަރީ ހޮސްޕިޓަލް މި ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރަމުންދާއިރު، ވަރަށް މަދު ރައްޔިތަކަށް އަދިވެސް އޭގެ އެކަށީގެންވާ ގޮތުގަ ސިއްހީ ފަރުވާ ލިބެމުން މި އަންނަނީ. ނޫނު އަތޮޅަށް ބަލާލާ ކަމުގަ ވީނަމަ ސިއްހީ ފަރުވާގެ ކަންކަން ހަމަ އަދި އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ކުދި އާބާދީތަކަށް ވެސް ނުލިބޭ. ހަމަ ދަތުރު ހަދާ މި ދާންޖެހެނީ ވެރިރަށް މާލެ ސިޓީއަށް ނަމަ ކުޅުދުއްފުށި ސިޓީ ހޮސްޕިޓަލަށް އެންމެ ގާތުން މި ދެވެނީ. މި ރައްޔިތުން ވަރަށް ބޮޑު ތަކްލީފެއް، ހާއްސަކޮށް ދަތުރުފަތުރުގެ ނިޒާމް އޮންނަ ގޮތުން ނޫނު އަތޮޅުގެ ރައްޔިތުން ވަރަށް ބޮޑު ތަކްލީފެއް އެބަ އުފުލަންޖެހޭ، ބޮޑު ހަރަދެއް އެބަ ކުރަން އެބަޖެހޭ މިކަންކަމަށް. ހާއްސަކޮށް ދާއިމަށް ބޭސްފަރުވާ ކުރާ މި ރައްޔިތުން މާލެ ސިޓީގަ މި ވަޒަންވެރި މި އުޅެނީ ވަރަށް ބޮޑު ކުއްޔެއް ދީގެން. މީ ވަރަށް ބޮޑު ތަކްލީފެއް ގޮތުގަ ނޫނު އަތޮޅު ރައްޔިތުން މި ފާހަގަކުރަނީ. ދެން ބަޝީރުގެ ވައުދެއްގެ ތެރޭގަ އެބައޮވޭ މޮބައިލް ހޮސްޕިޓަލް އަދި ލެބް ރަށަށް. މީ ރައްޔިތުން ވަރަށް އުފާ ކުރާ ކަމެއް. ކޮބާތޯ ރައްޔިތުން އެ ދެކޭ ފޮނި އުއްމީދެއް؟ ކިހާ ވަރެއްގެ މި ކަމެއްތޯ މި؟ އަދި ކިހާ ހިސާބަކުން މި ކަމުގެ ފައިދާ ލިބޭނެތޯ؟ އެ ވަރަށް ގިނަ ރައްޔިތުން އެހެން ނޫންތޯ ދާއިމަށް ވެސް ބޭސް ފަރުވާ ކުރޭ. އަދި ހަމަ އިރުކޮޅާ ހަމަ ފުރަފުރައިން ދާންޖެހުން މީ ފަސޭހަ ކަމެއް ނޫން. އެ ކުދިން ވެސް ސްކޫލަށް ލައިގެން މި އުމުރުން ދުވަސްވީ މަންމަޔާ ބައްޕަ ގާތުގަ ތިބެފަ އާއިލާ ދޫކޮށް ދާންޖެހުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ކޮބާތޯ ޖަވާބަކީ؟ މި ގިނަ ސިޔާސަތު އެ ހުރީ މި ކުރާ ގޮތް އަސްލު ބަދަލުކޮށްފަ ދޯ. މިހާރު ބޯހިޔާވަހިކަން ވެސް އޮތީ އަޅުމެން އެހެން ކުރިން މި ބުނިހެން. މިހާރު ދައުލަތުގެ ބަޖެޓުން އަޅުގަނޑަށް ހީވަނީ 100 މިލިއަން ރުފިޔާއަށް ގާތްކުރާވަރުގެ އަދަދެއް މި އަތޮޅުތަކަށް ބެހިގެން އަންނައިރު އަތޮޅަކަށް ލިބޭނެ. އެންމެ ގިނަވެގެން ވެސް ބޯހިޔާވަހިކަން. އެއީ ދެން ގިނަވެގެން 200 ހައުސިން ޔުނިޓްސް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު މި ދެކެނީ މި ކޮމާޝަލް ރޭޓުގަ ގެދޮރު އަޅާ މީހުންނާ ވެސް އަދި ލުއިލޯނު ދޭ ފަރާތްތަކާ ވެސް ވާހަކަ ދައްކާ މަޝްވަރާކޮށްގެން މިހާރު ހުރި ބޯހިޔާވަހިކަމުގެ ޑިމާންޑް ކޭޓަ ކުރެވޭ ވަރަށް ފުރަތަމަ އެކަން ކުރާނީއޭ، ދައުލަތުގެ ބަޖެޓުން މިދޭ ލާރި އަޅުގަނޑު ބޭނުން ކުރާނީ މި ލޯނު އަނބުރާ ދައްކަންށޭ، ނޫނީ ސަބްސިޑައިޒް ކުރަންށޭ، ނޫނީ ސޯޝަލް ހައުސިން ކޮންމެސް އަގެއްގެ ތެރޭގަ ރައްޔިތުންނަށް މި ޕޭމެންޓް ނިންމާ ހެދޭ ގޮތެއް ހަދާށޭ. އެހެންވީމަ ސިއްހީ ކަންކަން ވެސް ތިހި އެކާ މޮޑެލްއަކަށް މި އާސަންދައިން މި ޚަރަދު ކުރަނީ ސިއްހީ ކަންކަމަށް، ބޭސް ފަރުވާއަށް ޚަރަދު ކުރަނީ އާސަންދައިން. މީހަކު ބަލިވެގެން ގޮއްސި އާސަންދައިން އެ ޚަރަދު އެބަ ކޮށްދޭ. އެކަމަކު ތި ވިދާޅުވާހެން ޚިދުމަތެއް ނުހުރޭ. އެހެންމަ ނޫނު އަތޮޅުން ފުރާން ވަރަށް ދުރަށް ތަކްލީފެއް އުފުލައިގެން ގޮސް ވަރަށް ކުދިކުދި ޚިދުމަތް ވެސް މިހާރު މި ހޯދަނީ. އަދި ހާއްސަކޮށް މިހާރު މި މުޅި ސަރަހައްދަށް ބަލާއިރުގަ ވެސް އެންމެ އަގު، އެންމެ ޚިދުމަތް، ސިއްހީ ޚިދުމަތުގެ ފެންވަރު އެންމެ ދަށް އަތޮޅަކީ ނޫނު އަތޮޅު. މި ޅަވިޔަނި އަތޮޅަށް، ރާ އަތޮޅަށް، މި ޝަވިޔަނި އަތޮޅަށް ބެލިޔަސް، މި ހަތަރު އަތޮޅު ތެރޭގަ ވެސް އެންމެ ދަށްކޮށް އޮތީ ނޫނު. ހުރިހާ މީހުން ހަމަ ފުރައިގެން އެ ތިން އަތޮޅުން ކޮންމެސް އަތޮޅަކަށް ނޫނީ މާލެއަށް އައިސްގެން ސިއްހީ ޚިދުމަތް ހޯދަނީ. އެހެންމަ މިހާރުވެސް ޑޮކްޓަރުން އެބަ ތިބި، ނަރުހުން އެބަ ތިބި، މި ހޮސްޕިޓަލްތަކާ ހެލްތް ސެންޓަރުތައް އެބަ ހުރި. އަދި ސަރުކާރުން ތި ވިދާޅުވާހެން އަދި ނޫނު އަތޮޅުގަ ވެސް ޓާޝަރީ ހޮސްޕިޓަލް ނޫނަސް އިތުރު ހަތަރު ތިން ހޮސްޕިޓަލް އަޅާ ވާހަކަ ވެސް އެބަ އިއުލާން ކުރައްވާފަ. އޮތީމަ ސިއްހީ ޚިދުމަތް ދޭނެ ތަންތަން ވަސީލަތް އަސްލު އިތުރުވެގެން އެބަ އާދެ. އަޅުގަނޑު ގަބޫލުކުރޭ. އެކަމު ޚިދުމަތުގެ ފެންވަރު ޔަގީންކަމެއް ހޮސްޕިޓަލަކުން ވެސް އަދި ނުލިބޭ. މި އެ ލިބޭ މޮޑެލްއަކަށް ކޮންމެ ގޮތެއް ޑޮކްޓަރުން ތިބެން ޖެހޭނެތާ ސިއްހީ ޚިދުމަތެއް ދެންޏާ. ލިބޭ މޮޑެލްއަކީ ކޮބައިތޯ އަޅުމެން ވިސްނަމުން ވިސްނަމުން ގޮސް އަޅުގަނޑަށް ފެނުނީ ބަލިވެފަ ތިބި 10 މީހުން ޑޮކްޓަރު ކައިރިއަށް ދިޔުމަށް ވުރެން ޚަރަދު ކުޑަ ފަސޭހަ ގޮތަކީ ޖެހިގެން އިން ރަށުގައި އިން ޑޮކްޓަރު ބަލިވެފަ ތިބި މީހުން ކައިރިއަށް އައުމޭ. އެއީ އެ ސާދާ ގޮތެއްގެ ވާހަކަ ބުނެވޭނެ ގޮތް. އެހެންމަ ނޫނަތޮޅުގެ ދަތުރުފަތުރަށް އަޅުމެން ބަދަލެއް ގެންނަން ވާނެ ވައުދުވެފަ މި އަވަސް ދަތުރުފަތުރުގެ ޚިދުމަތަކަށް ބަދަލުކޮށްދޭނެ ކަމަށް. އެހެންމަ އެ ފެރީ މެދުވެރިކޮށް ނަމަވެސް އަދި ދުރު ރަށަކަށް ނުގޮސް ޑޮކްޓަރަށް ދެއްކޭނެ އިންތިޒާމެއް ހަމަޖައްސާނަމޭ، އަދި ޑޮކްޓަރު މަހަކު އެއްފަހަރު މަދުވެގެން ރަށަށް އަންނާނެ އިންތިޒާމް ހަމަޖައްސާނަމޭ. އެހެން މިހާރު ތިބި ޑޮކްޓަރުން މި ސްޕެޝަލިސްޓުންނަށް ބަދަލުކޮށްފަ، އެކި ރަށުގެ އެކި ވައްތަރު މީހުން ތިބެފަ، ވީހާސް ބޮޑަށް މޮބައިލް މެޝިނަރީޒް އެވޭލަބަލް ވާ ދާއިރާތަކުން މޮބައިލް މެޝިނަރީޒަށް ބަދަލުކޮށްފަ، އެމީހުން އަތުން އެ ހިފައިގެން ގޮސް ރަށަށް އަރާފަ، ރަށުގަ އިންނަ ހެލްތް ސެންޓަރުގަ އިށީނީމަ ރަށުގަ ހުންނަ ލައުޑް ސްޕީކަރުން މިއަދު މިވެނި ކަށީގެ ޑޮކްޓަރު އައިއްސިއޭ ގޮވީމަ، ކަށީގެ މައްސަލައެއް ދައްކަން ބޭނުންވާ މީހަކު ވިއްޔާ އެމީހަކާ ކައިރި ދެވޭނެ. ދެން ވަރަށް މަދު ހާލަތެއް އަޅުމެންނަށް އެބަހުރި އާސަންދަ މި މައުލޫމާތު އެއްކުރޭ. ވަރަށް މަދު ހާލަތެއްގަ އިތުރު ޗެކަޕަކަށް ވަރަށް މަދު މީހެއް ދެން މި ދާންޖެހެނީ ދުރަށް. އެހެންމަ އެއީ މި ތަކްލީފު އުފުލާ ރައްޔިތުންގެ ނިސްބަތުން ބަލާއިރު، 5% މީހުން އިތުރަށް މާލެއަށް ދާންޖެހޭ ހާލަތެއް މި އަންނަނީ. މިގޮތަށް މިކަން ހައްލުވި. މޯބައިލް ޑޮކްޓަރުން، ހޮސްޕިޓަލާ ލެބް ރަށަށޭ އަޅުމެން ދަންނަވާފަ އޮތީ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ ބަޝީރަށް މިވަގުތު މި ދަނޑިވަޅުގަ ދައްކަން ބޭނުންވާ ވަރަށް ގިނަ ވާހަކަތައް އެބަ ހަމަ ހާއްސަކޮށް ސިޔާސަތުގެ ވާހަކަތައް ވެސް އެބަ ތަންފީޒު ކުރާނެ ގޮތްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަން ވިސްނާފަ އޮތީ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ހުޅުވާލި ފުރުސަތުގަ ނޫނަތޮޅު ރައްޔިތުން އެބަހުރި ފޮނުވާ ވަރަށް ގިނަ ސުވާލުތައް. ވަގުތު އޮތްގޮތުން އަޅުގަނޑު މީގެ ތެރެއިން ބައެއް ސުވާލުތައް ހުށަހަޅާލާނެ އިނގޭތޯ. މި ސީދާ ރައްޔިތުން ފޮނުވާފަ އޮތް ގޮތަށް އަޅުގަނޑު ސުވާލު ކިޔާލާނެ އިނގޭތޯ. ފުރަތަމަ ސުވާލުގަ މި އޮންނަނީ، ހުވާ ކުރުމަށްފަހު ނޫނު އަތޮޅުގެ ޒުވާނުންނަށް ރިސޯޓްތަކުން ވަޒީފާގެ ފުރުސަތު ލިބޭނެ މަގެއް ފަހިކޮށްދެވޭނެތޯ؟ އަދި ކޮށްދެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ ރާއްޖޭގެ އެންމެ އަގުބޮޑު ތިން ރިސޯޓް އޮތީ ނޫނު އަތޮޅުގަ. އަދި މި ތިން ރިސޯޓްގަ ނޫނު އަތޮޅުގެ ޒުވާނުންގެ 25% ކުދިން ނޫޅޭ. ނޫނު އަތޮޅުގެ ޒުވާނުން އެ ޒުވާނުން ގެއްލިފައިވާ ހައްގު ލިބޭނެތޯ؟ އަޅުގަނޑަށް އެކަންޏެއް ވެސް ނޫން، މުޅި ސަރުކާރާ، މި ހޮވާފަ ތިބި ރައްޔިތު މަޖިލީހު މެމްބަރުންނާ މި ހުރިހާ އެންމެންނާ ކުރަންޖެހޭ ސުވާލެއް. ރިސޯޓުތަކުން ދިވެހިންނަށް ވަޒީފާގެ ފުރުސަތު ނުލިބޭ ފަހަރެއްގެ ސަބަބަކަށް އޮވެދާނެ، މިސާލަކަށް ތައުލީމާ ތަމްރީނުގެ ވާހަކަ އޮވެދާނެ. އެހެން ނަމަވެސް، އެ މައްސަލަ އަޅުގަނޑުމެން ހައްލު ކުރާނެ. މި ޓްރޭނިންގެ މައްސަލަ. ރިސޯޓްތަކުން ލާފަ ވެސް ޓްރޭނިން އިންސްޓިޓިއުޓެއް. އެ ކޮންމެ ތަނެއްގެ ވާހަކަ ބުނާއިރު އިމާރާތެއްގެ ވިސްނުން އަންނާނެ ގިނަ މީހުންނަށް. ޓްރޭނިން އިންސްޓިޓިއުޓް، ހޮސްޕިޓަލެކޭ ބުނީމަސް އިމާރާތެއްގެ ވިސްނުން އަންނާނެ. އެހެނެއް ނޫން. އަޅުގަނޑުމެން ކޮންމެ ހޮސްޕިޓަލެއް ނާޅާ ސިއްހީ ހިދުމަތް ރަނގަޅު ކުރެވޭނެ މޮޑެލްއެއްގެ ވާހަކަ މި ދައްކަނީ. މި ޓްރޭނިން ވެސް، ޓްރޭން ވާނެ ވަސީލަތެއް އެހެރީ ރިސޯޓުގަ، ގެސްޓް ހައުސްގަ. އެހެންވީމަ، މީހަކަށް ތަމްރީނު ވެވޭނެ މި އިންތިޒާމެކޭ އަޅުގަނޑު ރާވަދޭން. އެހެންވީމަ، ދުނިޔޭގަ ނޫން ރާއްޖޭގެ އެކްރެޑިޓް ކުރެވޭ ސެޓްފިކެޓް ލެވެލްގެ ތަމްރީނުތައް އަތޮޅު ފެންވަރުގަ ޓޫރިޒަމް ދާއިރާ ހިންގާ ބައިވެރިވެވި، އެ ސެޓްފިކެޓް ހާސިލް ކުރެވޭނެ މި ފުރުސަތު އަޅުގަނޑުމެން ނޫނަތޮޅު ޒުވާނުންނަށް ފުރަތަމަ ކަމަކަށް ހޯދަދޭނެ. އިނގޭ. ދެން ރިސޯޓުން ވަޒީފާ ދޭނެތޯ ނުދޭނެތޯ؟ އެއީ އަޅުގަނޑު ވެސް ހަމަ ރިސޯޓްތަކާ ކުރާ ސުވާލެއް، ކުރަން ބޭނުންވާ ސުވާލެއް. އަޅުގަނޑު، އެންމެ ގިނަ ރިސޯޓް ހުރީ ކާފަތޮޅު، އަލިފް ދާލް އަތޮޅުގަ. އެތާނގަ ވެސް އެ ރިސޯޓު ގިނައެއް ކަމަކު ރައްޔިތުންނަކަށް ވަޒީފާގަނޑެއް ނުލިބޭ. ޓްރޭނިން ވާން ވެސް މާލެ އާދެވޭހާ ކައިރީގަ ކުދިން ކިޔަވާ ހަދާ އަތޮޅުތައް މި އަތޮޅުތަކަކީ ވަރަށް. އެ ކުދިން ޓްރޭނިން ވެގެން ތިއްބަސް ހަމަ ވަޒީފާއެއް ނޯވޭ. އަޅުގަނޑުމެން މި ކެމްޕޭނު ތެރޭގަ އަލިފް ދާލް އަތޮޅުގެ ކެންޑިޑޭޓުންނާ ބައްދަލުވީމަ ވެސް އެބޭފުޅުން އަޅުގަނޑު ކައިރިވެސް އެހީ މި ރިސޯޓްތަކުން ވަޒީފާ ނުލިބެނީ ކީއްވެ؟ މި އެންމެންނަށް އެބަ އެނގޭ މި ރިސޯޓްތަކުން ވަޒީފާ ނުލިބޭ ގޮތާ އެއްޗެހި ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އެހެންވީމަ އެކަން ހައްލުކުރާކަށް ހަމައެކަނި އަތޮޅު ކައުންސިލް ރައީސްގެ ހައިސިއްޔަތަކުން އަޅުގަނޑު އެކަނި ކުރެވެން އޮތް ކަމެއް ނޫން. މުޅި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް، ކެބިނެޓު ވެސް، މި ރައްޔިތު މަޖިލީހުން ވެސް ހައްލުކޮށްދޭން ޖެހޭ މައްސަލައެއް. މައްސަލައަކީ އޭރަށް އަޅުގަނޑުމެންނަށް ވެސް އެކަމަށް އަޅުގަނޑުމެންނަށް ގާނޫނުގަ ރިސޯޓެއްގެ މެނޭޖްމަންޓަށް ހަގީގަތުގަ ވާހަކަ ދައްކަން ވެސް ރިސޯޓަކުން ބޭނުންނުވާ ދަށު ދަރަޖާގަ މި އަޅުގަނޑުމެން މި ޑިފައިން ކޮށްފަ ހުންނަނީ. އަޅުގަނޑުމެން އަތޮޅުތަކުން ހޮވި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ބޭނުމެއް ނުވެފަ އޮތީ، އަތޮޅެއްގެ ހުންނަ ގުދުރަތީ ވަސީލަތްތަކާ، އަތޮޅެއްގެ ހުންނަ މުއްސަނދިކަމުގެ ބާރެއް އަތޮޅެއްގެ ކައުންސިލްތަކަށް ލިބެން ވެސް ގަބޫލު ނުވެފަ އޮތީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ރިސޯޓާ އެއްކޮށް ވާހަކަ ދައްކަން ނޭނގިދާނެތީ. ދެން އެކަހަލަ މަލާމާތް ފާޑު ވާހަކަ ހުންނަނީ ދައްކާ. އެ ކައުންސިލަރުންނަކަށް ނޭނގޭނެ އެ ރިސޯޓާ ވާހަކަ ދައްކާ. އެކަހަލަ ހަޑި ވާހަކަ ދައްކާފަ، އެކަހަލަ އެކްސްކިއުޒެސް ހަދާ ކުރީ. އަތޮޅުތަކުން ފޮނުވާތީ މަޖިލިސް މެމްބަރުން ވެސް ގަބޫލު ނުވެގެން ނުވެފައި ކަމެއް. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ރަށެއްގެ އިހްތިސޯސް ދިން ފަދައިން އަތޮޅެއްގެ އިހްތިސޯސް މި އެޖެންޑާ 19ގެ ވައުދުވީ ވަރަށް މިންވަރަށް ދީފިއްޔާ އަތޮޅެއްގެ ރިސޯޓްތަކުން އެ އަތޮޅެއްގެ ކައުންސިލާ އެއްކޮށް އެއްބަސްވެވެން ހުރި ކަމެއް ވިޔަ އެއްބަސްވާ ހިސާބަށް އެމީހުންގެ ސައިޒު ކުޑަކުރެވޭނެ. އެއީ އަޅުގަނޑުގެ ވާހަކައަކީ. އެހެންވީމަ އަދި އެ ބަދަލު އަންނަންޖެހޭނެ. އެމްޑީޕީން ޕްލެޖް ކޮށްފަ އެއް ބަދަލެއް އެ ބަދަލު ގެނެސްދީފިއްޔާ މެނުވީ ރިސޯޓެއް ރައްޔިތުންނާ ވާހަކަ ދައްކާ ހިސާބަކަށް ނުގެނެވޭނެ. ރައްޔިތުންނާ ވާހަކަ ދައްކާ ހިސާބަށް އައިސްގެން އެކަމެއް ވާނެ. މި ނޫނަތޮޅު ބަލާލާއިރުގަ ހަމަ ހުނަރުވެރި މި ތައުލީމީ ތަޖްރިބާ ހުރި ޒުވާނުން އެބަ ތިބި. އަޅުގަނޑު މި އެންމެ ކައިރިން އެކަން މި ތަޖްރިބާ ކުރި އެކަކު. އަޅުގަނޑު މީޑިއާ ދާއިރާގަ މިވީ ދުވަސްވަރުގަ އަޅުގަނޑާ އެންމެ ގާތުން މަސައްކަތް ކުރި ނޫސްވެރިންނަކީ ރާއްޖޭގެ ފެންވަރުގެ މޮޅެތި ނޫސްވެރިން. އަދި އަޅުގަނޑު މީޑިއާ ކައުންސިލްގެ މެމްބަރުކަން ކުރިއިރުގަ ވެސް އަޅުގަނޑާއެކު ހަމަ ނޫނަތޮޅުގެ ކުއްޖަކު ހަމަ ހުރި އެންމެ މި ގަދައަށް މަސައްކަތް ކުރި މެމްބަރު. އަދި މިހާރު އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުން އެ ބޭފުޅާ ފެނިވަޑައިގަންނަވާ. އެހެންވީމަ ތައުލީމީ ތަޖުރިބާ ހުރި ރަނގަޅު ގައުމަށްޓަކާ މަސައްކަތް ކުރަން، ހާއްސަކޮށް އަތޮޅަށްޓަކާ މަސައްކަތް ކުރަން ޒުވާނުން ތިބިކަން އަޅުގަނޑަށް ވެސް އެބަ ގާތުން މި އެބަ އިނގޭ. ޒަވިޔަނި ޓީމްގަ މިހާރުވެސް ނޫނަތޮޅު ކުއްޖަކަށް މަސައްކަތް ކުރާ ވަރަށް ގާތުން ހަމަ އެންމެ ގަދަ ތަރިއެއް ޒަވިޔަނި ޓީމްގެ ވެސް. އެހެން ވަރަށް އުފާވޭ. ދެން އަނެއް ސުވާލެއް ޖެހިލާނެ އިނގޭތޯ؟ އަނެއް ސުވާލަކީ، ނޫނު ރައީސްގެ ހައިސިއްޔަތުން ނޫނަތޮޅު ރައްޔިތުންނަށް މައި ސަރުކާރުން ހޯދަން ޖެހޭ ހިދުމަތްތައް ހޯދުމުގެ ލުއިފަސޭހަ ގޮތްތައް ހަމަޖެއްސުމުގަ ގެންގުޅޭނެ ސިޔާސަތަކީ ކޮބައިތޯ؟ ކޮށްދެވޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަންކަމަކީ ކޮބައިތޯ؟ ސަރުކާރުން މިސާލަކަށް ފޯމެއް ތިންކަށްލުން، އެއްޗެއް ރަޖިސްޓްރީ ކުރުން، ލައިސަންސެއް ހޯދުން، މި ބާވަތުގެ ކަންކަމާ ދޭތެރޭ އެހާ ކަންބޮޑު ނުވުމަށް އަޅުގަނޑު އެދެނީ. އެއީ މިހާރު އެއީކީ ލާމަރުކަޒުކޮށްގެން ނުކޮށްގެން ނުވެ ހުންނަ ކަންކަމެއް ނޫން. އެއީ ޑިޖިޓަލައިޒް ނުކޮށްގެން ނުވެ ހުންނަ. އެހެންވީމަ ބައެއް ބޭފުޅުންނަށް ކުރީގަ މި މައުމޫނުއިރުގަ ލާމަރުކަޒު ކުރުމަކީ ރަށުން އައިޑީ ކާޑު ހެދުން ކަމަށް ވިސްނަދީފަ ވެސް އޮވޭ. ހަގީގަތުގަ ލާމަރުކަޒު ކުރުމަކީ އައިޑީ ކާޑު ރަށުން ހެދެންވީތާ އެތައް ދުވަހެކޭ އަޅުގަނޑަށް އިނގޭ. ފޯނުން އައިޑީ ކާޑު ހެދެންވީތާ އެތައް ދުވަހެކޭ އަޅުގަނޑަށް. އެހެންނަމަވެސް، ލާމަރުކަޒު ކުރުމަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންކަން، އިޤްތިޞާދީ ކަންކަން އަމިއްލަޔަށް ނިންމާ ބާރުވެރިކަން އަޅުގަނޑުމެން އަތުގަ އޮތުން. އެއީ ލާމަރުކަޒު ކުރުން. އެހެންނަމަވެސް، އިދާރީ ގޮތުން ލިބެންޖެހޭ ޚިދުމަތްތައް ލިބުމަކީ ވެސް އޭގެ މިންވަރެއް ނޫން ކަމަކަށް ނުދެކެން. އެހެންމަ މި ޑިޖިޓަލައިޒް ކޮށްގެން ލިބެން ހުރި ހުރިހާ ޚިދުމަތެއް އިރާދަކުރެއްވިޔާ ކައުންސިލްތަކުން ހަމަ ލިބެމުން ލިބެމުން ދާނެ ގޮތަށް. އަދި މިހާރު ސަރުކާރުން އަސްލު ހަގީގަތުގަ މި ޕެންޑަމިކާ ގުޅިގެން އަދި ރައްޔިތުންނަށް އެވަރަށް މައުލޫމާތު އެކަންކަމުން ލިބިފަ ނެތަސް، ވިޔަފާރިއެއް ރަޖިސްޓްރީ ކުރުން، ލައިސަންސެއް ނެގުން، ހުއްދައެއް ނެގުން ކަހަލަ ބައިވަރު ކަންކަން ހުރީ ޑިޖިޓަލް ކޮށްފަ. ދެން ކައުންސިލްތަކުން މި ޖެހެނީ އެ ޑިޖިޓަލް އޮނިގަނޑު މެދުވެރިކޮށް ރައްޔިތަކު ކައުންސިލާ ހަމައަށް އައިމަ މި އެ ޚިދުމަތް އަމިއްލަޔަށް ރައްޔިތަކަށް ލިބޭ، ކީކޭ ބުނާނީ، ފޯރުކޮށްދޭ. އެހެންމަ ކައުންސިލް ސްޓާފެއް މެދުވެރިކޮށް ނަމަވެސް ހަމަ މިހާރުން މިހާރަށް ސަރުކާރުގެ ތަނަކަށް ހުށަހަޅަންޖެހޭ އެއްޗެއް ހޯދަން، ލިބެންޖެހޭ ހުއްދަ އެބަ ލިބޭ ޑިޖިޓަލްކޮށް. މި އެހެންމަ އެކަން ކައުންސިލްތަކެއް އެގޮތަށް އިންތިޒާމް ކޮށްދޭން ޖެހޭ މިހާރު. އެހެންމަ މި ސަރުކާރުގެ ވުޒާރާތަކުން ލިބޭ ޚިދުމަތްތައް އަޅުގަނޑު ދަންނަވާނީ ކައުންސިލާ ހަމައަށް މި ރައްޔިތުންނަށް ލިބޭގޮތް އަޅުގަނޑުމެން ހެދޭނެ އެކު. މިވަގުތަކު އަސްލު ހުރަހެއް ފެންނާކަށް ނެތް. އަޅުގަނޑު މިއަދު އެލްޖީއޭއާ މި އެބަ ބައްދަލު ކުރަން ވެސް އަޅުގަނޑު ދައުވަތެއް ވެސް އެބޭފުޅުންނަށް ރިކުއެސްޓެއް ކޮށްގެންނާ އެކު އަޅުގަނޑު އޭގަ ވެސް ބޮޑަށް އޮޅުންފިލުވާލަން ވެސް މި އުޅެނީ ޑިޖިޓަލް އޮނިގަނޑު މި ކައުންސިލްތަކަށް ބޭނުން ކުރާނެ ގަވާއިދެއް އެއްޗެއް މިވަގުތު އޮތްތޯޔާ، ކިހިނެއްތޯޔާ، މި އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން ދޭ ހިދުމަތްތައް ކައުންސިލެއްގަ ޑިޖިޓަލްކޮށް ގެންގޮސް ބޭންދޭނެ. އެހެން އޮޅުން ފިލުވާލަން މިއަދު މި ބައްދަލުވަނީ. އެ ޖަވާބެއް ހަމަ އެބަ ހިދުމަތް އިރާދަކުރެއްވިޔާ ކައުންސިލުން ލިބޭނެ. ދެން މި ސުވާލަކީ، ލާމަރުކަޒީ އުސޫލުން އަތޮޅު ހިންގަމުން ވިސްނަވާއިރު ލޯކަލް ޓޫރިޒަމް ގެނައުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރައްވަން ނިންމާފަ؟ އަޅުގަނޑު ހިތުން ކުރީގެ ވާހަކަފުޅުގެ ކަމަށް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރައްވާފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑު ދެން އޮތް ސުވާލަށް ދާނީ އިނގޭތޯ. ސަރުކާރު ހިންގާ ޕާޓީގެ ފަރާތުން ނޫނު ރައީސެއް ހޮވުމުން ރައްޔިތުންނަށް ހުރި ފައިދާތަކަކީ ކޮބައިތޯއޭ؟ ސަރުކާރު ހިންގާ ޕާޓީގެ ފަރާތުން ހޮވުމުން އެއްކަ ސަރުކާރު ހިންގާތީއޭ ކިޔާފަ ވާ ފައިދާއެއް އަޅުގަނޑު އެހާ ގަބޫލެއް ނުކުރަން. އެހެން އެކަމަކު، ސަރުކާރު ހިންގާ ޕާޓީއަކީ އެމްޑީޕީ ވީމަ، އެމްޑީޕީ ކެންޑިޑޭޓެއް ހޮވުނީމަ ވާ ފައިދާ ހުރިކަން އަޅުގަނޑު ދެކެނީ. އޭގެ ތެރޭގަ ލާމަރުކަޒީ މި ސިޔާސަތުތައް ގަބޫލު ކުރުން، ޕާޓީގެ މި މައިގަނޑު ބޮޑު ލީޑަޝިޕް ވެސް އަދި މަޖިލިސް މެމްބަރުންގެ ވެސް ގިނަ ބޭފުޅުން، އަދި ސަރުކާރުގެ ވެސް ގިނަ ބޭފުޅުން ލާމަރުކަޒީ މި ސިޔާސަތުތައް ގަބޫލު ކުރުން. އެއީ އެއްކަމެއް. އެހެންމަ ލާމަރުކަޒު ކުރަން ފައްޓަން ރާއްޖޭގަ ލިބޭ ފުރުސަތުގަ އެކަން ކުރަން ގަބޫލުވާ ބަޔަކު ތާ އެކަމާ އުޅޭނެ. އެއީ މައިގަނޑު ފައިދާއެއް. އެނޫން ވަރަށް ބޮޑު ވާހަކައެއް، އެ ވަރަށް ބޮޑު ފައިދާއެއް. މިސާލަކަށް މި ސަރުކާރުގެ ބައެއް ވުޒާރާތަކުގެ ޔުނިޓްސް އެބަހުރި ލާމަރުކަޒު ކުރެވެން ގާނޫނުގެ ޖާގަ. އެކަމް އެ ވުޒާރާގެ މިވަގުތު ހުންނެވި އެމްޑީޕީގެ ބޭފުޅާ ހުރިއްޔާ އެ ލާމަރުކަޒު ކުރާނެ ސިފައެއް ވެސް ގަބޫލު ކުރާ މީހަކު ހުންނާނެ. މީ އެހެން ތަނެއްގަ އެހެން ޕާޓީއަކުން މިކަންކަން ޑިފައިން ކޮށްފަ ދުވަހަކު ހުރިތަން ނުދެކޭތީ އަޅުގަނޑު މިހެން މިދަންނަވަނީ. ދެން ހަމަ އެހެންމެ މި ޕްރޮޖެކްޓުތައް ޕްރޮކިއާ ކުރަން ވެސް އެމްޑީޕީން އެއޮތީ އެ އިސްލާހު ގެނެސްދީފަ. މި ސަރުކާރުން ހިންގާ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ކައުންސިލް ފެންވަރުގަ ހިންގޭ ގޮތަށް، އިއުލާނު ކުރެވޭ ގޮތަށް، ބަޔަކަށް އެވޯޑް ކުރެވޭ ގޮތަށް. އެވެސް ލާމަރުކަޒުވެގެން އަންނައިރުގަ ވަރަށް ބޮޑު މި ފައިދާއެއް، ވިޔަފާރިއަށް ވެސް ވަރަށް ބޮޑު ފައިދާއެއް، ޕްރޮޖެކްޓްތަކުގެ ކޮލިޓީއަށް ވެސް ވަރަށް ބޮޑު ފައިދާއެއް، ރަށްރަށުގެ އިޤްތިޞާދަށް ވެސް ވަރަށް ބޮޑު ފައިދާއެއް ވާނެ ކަމެއް ޕްރޮޖެކްޓްތައް ޕްރޮކިއާ ކުރަން ކައުންސިލްތަކަށް ލިބިފަ. އެހެންމަ ވެރިކަން އެމްޑީޕީ ކެންޑިޑޭޓެއްގެ ހައިސިއްޔަތުން ހޮވުނީމަ، މިހެން ހުރި ކަންކަން މި ސީދާ ގާނޫނު ކަނޑައެޅިގެން އެހާ ސާފުކޮށް ބަޔާން ވެފަ ނުހުންނަ ކަންކަން ރަނގަޅަށް ގެންގޮސް ވަކި ގޮތަކަށް ކުރަން އެމްޑީޕީ ކެންޑިޑޭޓަށް ވީމަ އެމްޑީޕީގެ ސަރުކާރާ އެކު މާ ބޮޑުތަނުން ވެސް ރަނގަޅަށް ފަސޭހަވާނެ ކަމަށާ، އަދި އަލަށް މިކަން އަސްލު ހަގީގަތުގަ އަލަށް އަދި ކިރިޔާ ކަމަށް އަޅުގަނޑު ދެކެނީ ލާމަރުކަޒު ކުރަން މި ފެށެނީ. އަލަށް މިކަން ފަށާއިރުގަ ސަރުކާރު ތެރެއިން ކުރަންޖެހޭ އާންމުކޮށް ރޫޓިންކޮށް ހިނގާ ކަންކަމަށް ވުރެން ބޮޑަށް އަލަށް ކުރާއިރު ކުރަން ފަށަންޖެހޭއިރު ކުރަންޖެހޭ ބައިވަރު ކަންކަން ހުރި ކަމަށާ، އެކަންކަން މާ ބޮޑަށްވެސް އެމްޑީޕީ ކެންޑިޑޭޓުންނަށް ފަސޭހަވެފަ، ކުރަން ވީގޮތް އެނގިފަ، ކަނޑައެޅިފަ ހުރި ކަންކަން ވީމަ ކުރެވޭނެ ކަމަށް މި ބަލަނީ. މި ޖުމްލަކޮށް އަޅުމެންނަށް އައިސް ހުރި ސުވާލުތަކަށް ބަލާއިރު، މި ޕްރޮގްރާމްގެ ކުރީގެ ބަޝީރު ދެއްކެވި ވާހަކަފުޅުން އެ ސުވާލުތަކަށް ޖަވާބު ދެވިފަ ހުރީ. އެހެން ނަމަވެސް، މި ފަހު ސުވާލެއް ގޮތުން އަޅުން ކޮށްލާނަން އޭގެން އެއް ސުވާލު އިނގޭތޯ. ކައުންސިލްތަކަށް ސަރުކާރުން ބާރު ދެއްވާފަވާ އިރު، އެ ބާރުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރުމަށް ޕްލޭން ކޮށްފައި ވަނީ ކިހިނެއްކަން ރައްޔިތުންނަށް ސާފުކޮށްދެއްވުން އެދެން. ޒިޔުނަތު އެއްކަ މި ޓޫރިޒަމްގެ ވާހަކައިގަ އަދި އަޅުގަނޑަށް މުހިއްމު ވާހަކައެއް އެބަ ނުބުނެވޭ. އިނގޭތޯ އެއަށް ކުޑަކޮށް އެއްޗެކޭ ބުނެލަން ބޭނުން އަސްލު. އަޅުގަނޑު އެޑުކޮށްލަން ބޭނުން. އަޅުގަނޑު ވަރަށް މި އެއްކަލަ މި ބަޝީރުގެ ޓޫރިޒަމް ޓްރެންޑުގެ ވާހަކަ ދައްކާ ދަނޑުވެރިކަމާ މަސްވެރިކަމާ ގުޅި ލާމެހިގެން ގެންނާނެ މި ފަތުރުވެރިކަމުގެ ގޮތުގަ މޮޑެލް ގޮތުގަ ބަޔާންކޮށްފަ އެއްވެސް ކުޑަކޮށް އިޝާރާތް ކޮށްލަދެއްވުން އިނގޭތޯ. އެއްކަމަކު މިވަގުތު އެތަނުގަ އެ އަތޮޅުގަ ވަރަށް ބޮޑު ފުރުސަތެއް ޓޫރިޒަމަށް ހުޅުވިގެން އަންނަ އަތޮޅެއް އަތޮޅެއް. އެއީ މި ހަމަ ޕްރައިވެޓް އިންވެސްޓަރަކު ރަނގަޅު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ތަރައްގީ ކުރަމުން ނިންމާފަ އޮތް ތަނެއް. އަނެއްކާ ދެވަނަ ފޭސްގެ އިތުރަށް އެކްސްޓެންޝަން މިހާރު ފައްޓައިގެން އުޅެނީ. އެއީ ވަރަށް ބޮޑު ފުރުސަތެއްތާ ދެން ޓޫރިޒަމްއަށް. އެހެން ނަމަވެސް، އެތަނަށް އަދި ޕަސެންޖަރ އެއާލައިންތައް އުދުހި ހެދޭ ގޮތަކަށް ނޫން އެތާނގަ އިންތިޒާމް ހުރީކީ. އެތަނުގަ ޕާކް ކުރެވޭކަށް ނުހުރޭ. އެތަނުގަ މި ތެޔޮ އެޅޭކަށް ނުހުރޭ. ކާއެއްޗިހި ފްލައިޓްތަކަށް ލިބޭކަށް ނުހުރޭ. އެހެންވީމަ އޭތި ލަސްވާ ލަސްވުމަކީ މައްސަލައެއް. އެކަމަކު ކައުންސިލް މިވަގުތު މާފަރު ކައުންސިލްގެ އިލެކްޓް ޕްރެޒިޑެންޓް މާފަރުގަ އެއާޕޯޓް އޮންނަނީ. އެބޭފުޅުންގެ ނިންމެވުމެއް އެބޮތް އެ ލަސްވަނީ ވިއްޔާ މިއަހަރު ތެރޭގަ ތެޔޮ އެޅޭނެ އިންތިޒާމެއް ކައުންސިލުން ބިން ދީގެން އަދި އެއާޕޯޓް ސަރަހައްދު ނޫނަސް އެ ފުރުސަތު މި ވިޔަފާރިތަކަށް ދޭނެ ކަމަށް. އަދި ފްލައިޓް ކޭޓަރިންގެ ހިދުމަތް ދޭން ވެސް ވިޔަފާރިތަކަށް ފުރުސަތު ދޭނެ ކަމަށް. އަދި ޕާކް ކުރުމަށް އިންތިހާ ބޮޑު އުނދަގުލެއް ވަނީ ވިއްޔާ ޕާކިންއަށް ވެސް ހައްލެއް އަދި މިއަހަރު ތެރޭ ނުގެނެވުނަސް ޖެޓް ޕާކިންއަށް މި އެއާޕޯޓް ތެރެއިން ހައްލެއް ނުލިބެނީ ވިއްޔާ ކައުންސިލުން ޖެޓް ޕާކިންއަށް ހައްލެއް ހޯދަދޭނެ. އެހެންވީމަ އެއީ ނޫނު އަތޮޅުގެ ޓޫރިޒަމްއަށް ވަރަށް ބޮޑަށް އަވަހަށް މިކަން ކުރަން، އަވަހަށް މީގެ ފައިދާ ހޯދަން ވަރަށް ބޮޑަށް ވިސްނުންފުޅު ގެންގުޅުއްވާ ބޭފުޅެއް އެބޭފުޅާ. އަތޮޅު ކައުންސިލުން މާފަރު ކައުންސިލާ އެއްކޮށް މިތިބީ އެކަމުގަ ވަރަށް ބޮޑަށް ޕްރޯއެކްޓިވްކޮށް އުޅެން. މޯލްޑިވިއަނުން މިވަގުތު އެއާޕޯޓް އޮޕަރޭޓް ކުރަން. މޯލްޑިވިއަނަކީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް. އޭގަ އަޅުގަނޑަށް ލަސްތަކެއް ފެންނަންޏާ އަޅުގަނޑު ކަންތައް ކުރާނެ ގޮތް މި ކުރިން މި ދެންނެވީއޭ. އެހެންވީމަ ރައްޔިތުންނަށް ޔަގީންކަން ދެމޭ ޓޫރިޒަމް މި އެ ހުރި މައިގަނޑު ހުރަސްތައް އަޅުގަނޑުމެން އެއްކޮށް އަވަހަށް ނައްތާލަދޭނެ ކަމަށް، ބަލަން ނުތިބޭނެ ކަމަށް. އިނގޭތޯ؟ ދެން މި އަގުހެޔޮ ޓޫރިޒަމް ކޮންމެ ގޮތެއް ވެސް މިބުނާ ވަސީލަތްތައް ގާއިމް ވީމަ، އަންނަން ބޭނުންވާ ފަސިންޖަރ އެއާލައިން ދެ އެއާލައިންއަކުން މިހާރު ވެސް އަޅުގަނޑުމެންނާ ވާހަކަ ދެއްކި. އެ ޝައުގުވެރިކަން ހުރި. އެމީހުންނަށް ވެސް އޮތް ހުރަހަކީ ޕާކް ކުރެވެން ނުހުރުމާ މި ތެޔޮ އެޅެން ނުހުރުން. އެހެން އެކަން ރަނގަޅުވެއްޖިއްޔާ، ޝެޑިއުލް ދަތުރުތައް ހަމަ ބޮޑު އަދަދަކުން ފެށިގެން އަންނަ ކަމުގެ މި ހަމަ 100% ޔަގީންކަން އެބައޮތް. ދެން މަސްވެރިކަމާ މި ދަނޑުވެރިކަމާ ވެސް އަދި ގުޅުވެން އޮތް ކަމެކޭ އަޅުގަނޑު ދެންނެވީ. މިހާރު ވެސް މި ފަރުމަސްވެރިކަމާ ހަމަ ވަރަށް ބޮޑަށް ޓޫރިޒަމް ގުޅިފަ އޮތީ. އެއީ 30 ރުފިޔާ ވަރަށް، 40 ރުފިޔާ، 50 ރުފިޔާ، 60 ރުފިޔާއަށް ވެސް ފަރުމަސް އެބަ ގަނޭ ރިސޯޓްތަކުން. އެ ދެން ހަމަ ވަރަށް ރަނގަޅަށް ހިނގާ ކަމެއް. ރަނގަޅަށް ކޮލިޓީކޮށް، ފިނިކޮށްގެން ބަލަހައްޓައިގެން މިކަން ކުރަނީވިއްޔާ ރިސޯޓްތަކުން ހަމަ ހުއްޓުމެއް ނެތި ފަރުމަސް އެބަ ގަނޭ. ދަނޑުވެރިކަމުގެ ސާމާނު ނުއެއް ގަނޭ. އެއީ އެކަމަކަށް އެވަރުގެ އިންތިޒާމެއް ނެތީމަހެން އަޅުގަނޑުމެން ކޮލިޓީއާ ބޭނުންވާ އަދަދަށް އެ ލިބެން ހުރުމާ މިކަހަލަ ކަންތައްތަކެއް ކައުންސިލްތަކުން ޔަގީންކޮށްލަދޭން ޖެހޭނެ. އަޅުގަނޑުމެން އެކަން ރިސޯޓްތަކަށް ޔަގީންކޮށްދޭނަން. ދެން އޮންނަ ހުރަހަކީ މި އަނެއް ދަނޑުވެރިކަމަށް ބިން ނުލިބޭ މައްސަލަ. އާންމަ އަޅުގަނޑު ވާނީ މޮޑެލްއެއް ހުށަހަޅާފަ. މިހާރު ހުރި ފަޅުރަށްތަކުގަ ދަނޑުވެރިކަން ކުރަން ނޫނު އަތޮޅު ރައްޔިތުންނަށް ޕްލޮޓު ދޭނެ ކަމަށް. ދޭއިރުގަ ހަމަ މި ފެނުގެ މައްސަލަ އުޅެންޏާ މި އާރްއޯ ޕްލާންޓް ބަހައްޓާފަ ކަރަންޓާ ފެނާ ދީ އެއްކޮށް ކުއްޔަށްދޭ ޕްލޮޓްތަކެއް ގޮތަށް ވިޔަސް އެ މައްސަލަ ހައްލުކޮށްދޭނެ ކަމަށް. ދެން އެކަން ހައްލު ކުރަން ވެސް ދައުލަތުގެ ބަޖެޓަށް ނުވަނެ ކަމަކު، އެ އިންޓްރެސްޓް ނަގާ މީހުން އެބަ ތިބި ރަށެއްގަ ފެނާ ކަރަންޓާ އަޅާދޭނެ ކަމަށް ހަމަ އަތޮޅު ތެރޭގަ ކުދި ވިޔަފާރި ކުރާ ބޭފުޅުން އެބަ ތިބި އެކަން ހައްލު ކޮށްދީފާނެ ކަމަށް ބުނާ. އެކަން އެމީހުންނަށް ކޮންމެސް ރޭޓެއްގަ އެއަށް ފީއެއް ލިބެނީ ވިއްޔާ. އެހެންވީމަ ދަނޑުވެރިކަމާ މަސްވެރިކަމުގަ މި ހޯމްސްޓޭ ވިޔަފާރިއާ ގުޅުވާފަ އަޅުގަނޑު އިޝާރާތް ކުރާ ކަމެއް ކަމަކީ، އެހެން ދޯންޏެއްގަ ވެސް މަހަށް ދިޔުމަކީ ވެސް ޓޫރިޒަމްގެ މިންވަރެކޭ، ބައެކޭ. އެހެންވީމަ ކަންނެލި ދޯންޏެއްގަ ކަންނެއްޔަށް ދާން، ފަރުމަހަށް ދާ ދޯންޏެއްގަ ފަރުމަހަށް ދާން، އަދި ވަދާ ދޯންޏެއްގަ ވަދާ ދާން ވެސް ފަތުރުވެރިން ގެނެވިދާނެ. އެ މާކެޓްކޮށް، އެއީ ޕްރޮޑަކްޓެއް ގޮތަށް ވިއްކަދޭން، އަދި އެއީ ހުއްދަ އޮންނަ މަނާނޫން ކަމެއް ކަމަށް ކަން ވުމޭ މުހިންމީ. އެ ހިސާބުން އެ ފަތުރުވެރިކަން އަޅުގަނޑުމެންނަށް މި ޕްރޮމޯޓްކޮށް މެއިންޓެއިން ކުރެވިދާނެ. ނޫނަތޮޅު ވަކިން ބްރޭންޑްކޮށްގެން، ނޫނަތޮޅުގަ ހުރި ވަކި ސިފަތައް ވިއްކާ މާކެޓް ކޮށްދޭނެ ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑެއް ނޫނަތޮޅުގަ ހުންނާނެ. ރަށު ކައުންސިލް، މާފުކުރައްވާ. ރަށު ކައުންސިލްތަކުގަ އޮންނާނެ. އެއީ ބަޝީރު، އަޅުމެން ޕްރޮގްރާމްގެ ގަޑިވެސް ހަމަވަނީ އިނގޭތޯ. ދެން ރައްޔިތު މީހާ މި ހުށަހެޅި ސުވާލަކަށް އަދި މި އެދެވޭ ޖަވާބެއް ނުދެއްވާ އިނގޭތޯ. ސުވާލުގަ މި އޮންނަނީ، ކައުންސިލްތަކަށް ސަރުކާރުން ބާރު ދެއްވާފަވާ އިރު، އެ ބާރުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ބޭނުންކުރާނެ ޕްލޭނެއް ކޮށްފަވަނީ ކިހިނެއްކަން ރައްޔިތުންނަށް ސާފުކޮށްދެއްވަފާނަންތޯ؟ މި ދެން އަޅުން ދޭ މި ފަހު ފުރުސަތު އިނގޭތޯ. އެއީ، ކުރުކޮށް ބުނަންޏާ، ގާނޫނުގަ މިހާރު ހުރި ބާރެއް ފުރަތަމަ، ރައްޔިތުންގެ ހައްގެއް ހޯދަން، މި ތެދުވުން، ކަމެއް ކުރުން، ބިމެއް މީހަކަށް ދޭން އުޅުން. އުޅެން ފެށީމަ ދެން އެނގިދާނެތާ ގާނޫނުގެ އެކަމަށް ހުރަހެއް އޮތިއްޔާ. ދެން ސަރުކާރުން ކޯޓަށްތާ ދާނީ މިސާލަކަށް މަނާ ކަމެއް ކުރަން. ގާނޫނު އަސާސީގައި އެބަ ބުނޭ ބޯހިޔާވަހިކަމަކީ އަސާސީ ހައްގެކޭ. ދެން އަސާސީ ހައްގެއްވިއްޔާ ހަމަ ކައުންސިލްތަކަށް ވެސް އެ ލާޒިމްކަމެއް ފޯރުކޮށްދޭން. ދެން އަޅުގަނޑުމެން މިތިބީ އަސާސީ ހައްގެއް ގޮތަށް އޮތް ކަމެއް ވިއްޔާ ކޮށްދޭން ތެދުވަންށޭ. ދެން ގާނޫނުގައި އަޅުގަނޑަށް ލިބޭ ބާރެއްތޯ ނޫންތޯ ސާފުނުވާ ކަމެއް އޮތިއްޔާ، އެކަމެއް އެހިސާބަށް އަންނައިރުގަ މީހުންނަށް ފާޅުވާނެތާ ގާނޫނުގަ ނެތިގެން ނުވަނީކަން، ނޫނީ ބަޔަކު ކޯޓަށް ދިޔައީކަން. އެހެން މިހެން ގޮސް ލާމަރުކަޒީ ގާނޫނުގަ ޑިފައިން ވެފަ ނެތް ބައެއް ކަންކަން އައިސްދާނެ މައްސަލަ ދިމާވާ. އެހެން ނަމަވެސް، އަޅުގަނޑު ތަންމިނަށް މި ތި ސުވާލަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، ގާނޫނު އަސާސީގަ ރައްޔިތެއްގެ އަސާސީ ހައްގެއް ގޮތަށް ކަނޑައަޅާފައި ކަމެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަމޭ، އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ކުރާނަމޭ، ގޮސް ނިންމަދޭނަމޭ. ވާހަކަޔަކީ ޑެލިވަރ ކޮށްދޭނަމޭ. ދެން ތާއޭ އަދި އޭގަ ގާނޫނުގަ އަޅުގަނޑުމެން ހުރަހެއް އޮތްކަން އޮތިއްޔާ އޮތްކަން ހިފައިގެން ބަޔަކު އަންނަންޏާ އަންނާނެ. އެހެންވީމަ ކަމެއް ކުރަން އުޅުނީމަ އެނގޭނީ އޭގަ އަދި މައްސަލައެއް އުޅެންޏާ އެކަހަލަ މައްސަލަ. އަޅުގަނޑު ނުދެކެން ދެން އަދި މާބޮޑު މައްސަލައެއް އަސާސީ ހައްގެއް ފޯރުކޮށްދިނުމުގަ ދިމާވާނެ ކަމަކަށްވެސް. އަޅުގަނޑުމެން އެކަން ކުރާ ގޮތުގަ މައްސަލައެއް ދިމާވެދާނެ. ނަހަމަކޮށް، ހަމަހަމަ ކަމެއް ނެތި، ގަވާއިދާ ގާނޫނުތަކާ ހިލާފަށް ކޮރަޕްޝަން އޭގަ އޮތުން ކަހަލަ ކަންކަން. އެއްޗިހި ވިޔަސް މަދުކޮށްފަ ޓްރާންސްޕޭރެންޓްކޮށް މި ޑެލިވަރީ ކޮށްދީ ކުރަނީ ވިއްޔާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ލާމަރުކަޒީ ގާނޫނު ވެސް އަދި ގާނޫނު އަސާސީން ވެސް ރައްޔިތަކަށް ލިބޭ ހައްގަކަށް އުނިކަމެއް ނޫނީ ނުލިބި ލަސްވާ ލަސްވުމެއް އަޅުގަނޑުމެންގެ ކައުންސިލަކަށް ދެން ލަސްވާނެ ކަމަށް. އަޅުގަނޑު ވަރަށް ޔަގީންކަން އެބައޮތް ބާރުތައް ވެސް ބޭނުން ކުރާނެ ކަމަށް ޑިފައިން ވަންދެން އަޅުގަނޑުމެންނަށް ބާރެއް ތީ މަނާ ކަމެއްކަން ގާނޫނުގަ ނޫނީ ކޯޓަކުން ކަނޑައަޅަންދެން ބާރުގެ ވެސް ބޭނުން ކުރާނެ. ބަޝީރު، އަޅުމެންގެ ޕްރޮގްރާމްގެ ގަޑި ހަމަވެއްޖެ އިނގޭތޯ. އަޅުމެން ވަރަށް އުފާވެއްޖެ ހަމަ އަމިއްލަ ގޮތުން ވެސް ބަޝީރާ ވާހަކަ ދެއްކާލެވުނީތީ. ހަމަ މި މުސްތަގްބަލްގެ ވެސް އަޅުމެންގެ ޝޯތަކަށް ދައުވަތު އަރުވާނެ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން އަޅުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ގުޑް މޯނިން މޯލްޑިވްސްގެ ކުރިން ހުރި ޕްރޮގްރާމްތަކު ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ޕާސަނަލީ ވެސް ވަރަށް އުފާވެއްޖެ ބަޝީރާ ބައްދަލުކޮށްލެވުނީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަކާލާތު ކުރަން ހުރި ބޭފުޅެއް. އަޅުގަނޑުގެ ޒަވާޖީ ހަޔާތް ވެސް ފެށުނީ ތިބޭފުޅާގެ ރަށުން ނޫންތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ދަންނަ އަތޮޅެއް ތި ޅޮހި. އަޅުގަނޑު ވަރަށް ދަންނާނެ އިނގޭތޯ. އެހެންވީމަ މުސްތަގްބަލް ދިމާވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދިމާވާނެ. އަދި މިހާ ހިސާބުން މިއަދުގެ ގުޑް މޯނިން ޝޯ ނިންމާލަން. އެކަމް އަޅުމެން ހަމަ މި ހިއްސާކޮށްލަން ބޭނުންވާ މެސެޖެއް އެބައޮތް. އަޅުމެންގެ ހުކުރު ދުވަހު ޕްރޮގްރާމް މިހާތަނަށް ގެނެސްދެމުން އައި. އެހެންނަމަވެސް އަޅުމެން ފާހަގަކުރަނީ ހުރިހާ ބޭފުޅުން ވެސް މި ވަޒީފާއިން ބޭރުވެ، މި އާއިލާއެކު ހޭދަކޮށްލަން ލިބޭ ދުވަހެއް ހުކުރު ދުވަހަކީ. އެހެން އަޅުގަނޑު ވެސް އެބޭފުޅުން ރެސްޓު ދޭން ވާނެ. އެހެން އަޅުމެން މިހާ ހިސާބުން މި ނިންމަނީ ހުކުރު ދުވަހުގެ ޝޯ ނުބާއްވާ ގޮތަށް. އެހެން ނަމަވެސް އަޅުމެން ހޮނިހިރު ދުވަހު ބައްދަލުކޮށްލާނަން ހުޅުމާލެ ސިޓީ ކައުންސިލަރ ޝުޖާއާ އެއްކޮށް. އެހެން އެ މެސެޖް އަޅުގަނޑު ހިއްސާކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޑް މޯނިން މޯލްޑިވްސް އަށް ތި ދެއްވާ އެއްބާރުލުމާ އަދި ހިއްސާކުރަމުންދާ މެސެޖްތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މުސްތަގްބަލުގަވެސް ގުޑް މޯނިން މޯލްޑިވްސް ސިޓީއަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ހަމަ އެގޮތަށް އެއްބާރުލުން ލިބޭނެ ކަމަށް. އަޅުމެންގެ މި ޕްލެޓްފޯމަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ޕްލެޓްފޯމެއް. ރައްޔިތުންގެ އަޑު އަހާނަން، ރައްޔިތުންގެ އަޑު އިއްވާނަން، އަދި ރައްޔިތުންނަށް ބޭނުންތިވާ އަދި އެކި އިޝޫސްތައް އެކި ގޮންޖެހުންތައް އަޅުމެން ކަމާ ބެހޭ ފަރާތްތަކާ ހިއްސާކޮށް، އެކަންކަން ހައްލުކުރުމުގަ އަޅުމެން ވާނީ ފާލަމަކަށް. އެކަމަށް އެހީތެރިވެދޭނެ ކަމަށް ޔަގީންކަން ދެމުން މިއަދު ޕްރޮގްރާމް ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް.